ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាស្ដាប់ហើយចេះឃើញដឹងអង្គុយជុំជុំហ្នឹងក៏មិនតែប្រកាសជាស្ដាប់បានទាំងអស់មិនដឹងថាបានប្រមាណទេអ្នកខ្លះក៏ស្ដាប់ចាំឲ្យបន្ទុទៅលោកឯណេះគ្រាន់ជាងលោកឯណោះលោកឯណោះគ្រាន់ជាងលោកឯណេះអ្នកខ្លះចាំប្រៀបធៀបមើលពីចំណេះរបស់ខ្លួនចប់ទៅវែកញែកបន្ថែមលោកសំដែងនៅខ្វះតំណែងបន្តិចនៅស្ទើតំណងបន្តិចបើថែមតំណែងបន្តិចឆ្ងាញ់ហ្មងអ្នកខ្លះទៅក៏ស្ដាប់យកប៉ុនយកអានិសង្ឃនិតតែធោះខ្លួនចេះហើយក៏ដោយក៏ស្ដាប់ដោយគោរពទៅយកអានិសង្ឃអញ្ចឹងដែរអីចឹងខ្ញុំបករណាអាត្មានឹកឃើញថាមិនងាយមានមនុស្សធ្វើដូចគ្នាទេពេលព្រោះថាប៉ុននឹងអ្នកខ្លះមានលុយច្រើនមានយសស័ក្តិល្បីល្បាញមែនក៏ប៉ុន្តែមិនងាយធ្វើឲ្យកើតប៉ុន្តែអ្នកខ្លះនៅគ្នាខ្វាត់គ្នាខ្សោយទេក៏អាចធ្វើកើតអានឹងមកពីអីអញ្ចឹងធ្វើប៉ុនកើតអាស្រ័យមកពីមានសទ្ធានិងអបមាទៈគឺសេចក្តីមិនធ្វើប្រហែលហើយបើមានសទ្ធាហើយមានសេចក្តីមិនប្រមាទធ្វើបានហើយហើយតើអត់សទ្ធាធ្វើអត់បានទេសទ្ធានេះគេប្រែថាការជឿពុទ្ធបរិស័ទទាំងឡាយអ្នកខ្លះអត់ទៅមានមុខមានមាត់មានលុយមានកាក់ប្រមាណប៉ុន្តែទៅកលែកមើលអីល្បងឃើញឈ្មោះនៅអីល្បងមើលអីប្រហៀឃើញឈ្មោះនៅប្រហៀមើលនៅលើកត់ឃើញឈ្មោះនៅលើកត់ហើយប៉ុនទៀតឯណាឯណាឮតែគេផ្សាយណែអ្នកនឹងសពថ្ងៃនឹងមិនធូរធារមិនមានបានប្រមាណក៏ដោយបើគេកំពុងតែដាំពូជមានតុកតទៅមុខអ្នកនឹងហើយជាអ្នកមានអ្នកដែលធូរធារមែនក៏ដោយក៏ប៉ុន្តែមិនមានសទ្ធាគឺមិនជឿប៉ុនមិនជឿបាបអានឹងហើយគេកំពុងតែដាំពូជក្រតុកពីព្រោះគេអត់ជឿគេអត់ធ្វើហើយបើគេមិនធ្វើហើយបានជាដំណើរមនុស្សនឹងគេហៅថាវាលវត្តសង្សារមហាធំទេញវង្វេងកោះក្រោយវាវល់ត្រឡប់វល់តលិនកាន់ចោះកាន់ឡើងម្ដងមនុស្សម្ដងទេវតាម្ដងប្រែតម្ដងព្រំញោមញាតជាពុទ្ធបរិស័ទទាំងឡាយហើយបើដឹងតែអញ្ចឹងជាតិនឹងអ្នកមានក៏ជាតិក្រោយអ្នកក្រជាតិនេះសេដ្ឋីក៏ជាតិក្រោយកាន់បែងសុំទានគេក៏មានអញ្ចឹងនឹកឃើញតែនឹងទៅបានជាគេអ្នកមានជានឹងគេបរិច្ចាគច្រាចាយបានសទ្ធានេះឯងមានច្រើនប៉ុន្តែរួមដោយគ្លីមាន4ទី1កម្មសទ្ធាទី2វិបាកសទ្ធាទី3កម្មសកតាសទ្ធាទី4គេហៅថាតថាកតពោធិសទ្ធាបើសំដែងជាលក្ខណៈមាន2ប្រសាទលក្ខណៈសទ្ធាដែលមានការជ្រះថ្លាជាលក្ខណៈបខន្តកលក្ខណៈសទ្ធានោះស្ទុះចេញមកតែម្ងហើយបើយើងនិយាយពីផ្លូវចិត្តផ្លូវបញ្ញាគេថាសទ្ធាមាន2សទ្ធា1ជឿអត់បញ្ញាសទ្ធា1ជឿមានបញ្ញាជឿអត់បញ្ញានឹងជឿច្រើនតែខាតកំផ្អើលពេកព្រះផុសឯណាពីណាចាប់ជាតិឯណេះព្រះផុសឯណោះអីព្រះវិអាមិនតន់ចោះមកឯណាទេព្រះវិអានៅឋានដោះសិតឯណោះទេផ្ដាំមាលីមកលោកទៅកើតដោះសិតអត់តន់បានមួយខែទេហើយអនាថបណ្ឌកៈសៃថៃនឹងឯងនៅដោះសិតវិសាខានៅនិមមានរតីអត់តន់បានមួយខែទេបើញោមចង់ជួបខំមកធ្វើបន់ទៅមកទៅជួបហើយរួចតែទៅជួបសួរនាំណាអើយាយវិសាខានឹងឯងខ្ញុំលើទៅលោកទេសនាថាយាយឯងធ្វើបន់ច្រើនណាកើតតន់ព្រះទៀតមើលព្រះសំដែងថាមិនខ្លះសំដែងឲ្យខ្ញុំស្ដាប់ផងអត់យូរប្រមាណទេតែ4 10 20ឆ្នាំទៀតជីវិតយើងមិនទៀងស្លាប់ទៅមកទៅជួបវិសាខាទៅជួបព្រះវិអានៅឯនោះគេអត់តន់បានមួយខែផងហ្នឹងពុទ្ធបរិស័ទព្រះវិអានឹងផ្ដាំមេលីរួចទៅហើយមេលីអថែងកាលដែលលោកហោះទៅដើរមើលសួរនាំពីទេវតាធ្វើបន់អីបានមកកើតអញ្ចឹងនោះហើយត្រាប់តែជួបព្រះសិអាមេត្រីមកថ្វាយអង្គមចូលឡាមនីចែកដីក៏សួរថាណែលោកម្ចាស់និមន្តទៅឯណាថាអាត្មាមកពីស្រុកមនុស្សហើយនឹងទៅស្រុកមនុស្សវិញអើលោកម្ចាស់ស្រុកមនុស្សហ្នឹងគេធ្វើបន់ធ្វើទៀនដែរទេមេលីថាគេធ្វើបានតែតួចអ្នកដែលធ្វើបន់ហ្នឹងតែអ្នកដែលមិនទៅធ្វើបន់ហ្នឹងច្រើនព្រះសិអាសួរទៀតព្រះសិអាជាទេវបុត្រទេញោមណាសួរថាអញ្ចឹងអ្នកគេធ្វើបន់ហ្នឹងគេប្រាថ្នាអីថាអ្នកខ្លះចង់មានបានអ្នកខ្លះចង់មានបញ្ញាអ្នកខ្លះចង់កើតឋានសួគ៌ប៉ុន្តែមានអ្នកខ្លះទៀតចង់ឲ្យតន់សាសនាញោមឯងព្រះសិអានោះក៏ផ្ដាំថាបើគេចង់ឲ្យតន់សាសនាញោមគឺសាសនាព្រះសិអាមេត្រីនឹងផ្ដាំទៅផងបង្កើតឲ្យមានការស្ដាប់ធម៌នឹងឲ្យញយពីរឿងរ៉ាវប្រវត្តិនៃការសាងបារមីរបស់ព្រះពុទ្ធមានមហាវេទណ្ដោជាដកមានទោះជាតិជាដើមទៅស្ថាបភ្ជាប់នៃស័យជាមួយនឹងព្រះពុទ្ធនឹងមកក៏តន់
ព្រះមេលីក៏យករឿងហ្នឹងមកសម្ដែងប្រាប់ប្រជាជនយើងហ្នឹងបានជាយើងហ្នឹងនាំគ្នាស្ដាប់ធម៌ចូលចិត្តស្ដាប់វេទនាជាដកទោះជាតិមហាជាតិអីសពយ៉ាងហ្នឹងអញ្ចឹងបើគិតថ្ងៃខែមិនទាន់បានមួយខែទេជឿប្រកបដោយបញ្ញាហ្នឹងត្រូវមានហេតុមានផលបើជឿអត់បញ្ញាហ្នឹងខាតជឿអញ្ចឹងច្រើនតែទឹកភ្នែកចង់ក្រោយសទ្ធាទាំង4នោះទី1ជឿនៅកម្មកម្មសទ្ធាជឿនៅកម្មហើយវិបាកសទ្ធាជឿនៅផលនឹងធ្វើសេចក្តីរំគាយខ្លីៗនឹងលើករឿងជាឧទាហរណ៍ជឿនៅកម្មជឿយ៉ាងម៉េចមនុស្សលោកទាំងអស់តាល់តែមានសទ្ធាបានធ្វើបន់កើតគេថាអីចេះអ្នកដែលមិនមានសទ្ធាគេថាវាគ្មានខ្មោចគ្មានទេវតាគ្មានរូបគ្មានប្រែតអីទេគេប្រឌិតឡើងទេគេចេះតែភូតគេចេះតែសរសេរកពីភូតរហូតអ្នកខ្លះថាបត្រៃ3ដកហ្នឹងក៏គេសរសេរដែរត្រូវមិនខុសទេញោមត្រូវគេសរសេរមែនបត្រៃ3ដកពីព្រោះគេខ្លាចភ្លេចបានគេសរសេរបត្រៃ3ដកហ្នឹងគឺធម៌ព្រះអង្គសម្ដែងហើយពីដើមគេស្ដាប់តន់ទៅគេចេះគេចាំមកប៉ុន្តែដល់ព្រះអង្គព្រះនិព្វានបាត់ទៅលោកលោកចាំនឹងពិចារណាថាមុខតែភ្លេចអនាគតទៅឲ្យក្មេងក្រោយគេចេះគេដឹងផងបានគេសរសេរទុកមកជាបល័យសតហើយបានយើងបកប្រែហើយចេះហើយអ្នកខ្លះគេថាអត់មានជាតិមុខអត់មានជាតិក្រោយអីទេហើយគ្មានភពថ្មីទេញោមកលែកមើលលើមេឃឃើញថាផ្កាយប្រងព្រាតនឹងវាមានតែផែនដីយើងឬក៏អីថាមានគ្រប់កលែងបើមានគ្រប់កលែងបើមានគេក៏ទៅត្រូវតែមានយើងបើមានយើងក៏ទៅត្រូវតែមានគេបើចង់ចាំបាច់មានកំណត់គោកំណត់កបីកំណត់ឆ្កែឆ្មាធ្វើអីមានតែមនុស្សទៅថារឿងទាំងអស់មិនមែនយើងជាអ្នកបញ្ជាទេកម្មនឹងឯងអ្នកបញ្ជាកម្មនឹងកម្មាំងសតិវិភជ្ជតិយៈទីទាំងឲ្យណបណៃតតាយៈកម្មនឹងគេចាប់ចែងតាត់នឹងអាម៉េចអីអាម៉េចចឹងបានអ្នកសិក្សាអ្នកប្រាជ្ញស្រាវជ្រាវគេធ្វើតាមមនុស្សនឹងតើមើលញោមមើលមានតាំងពីកំពុងខ្យល់កំពុងទាំងហើមកំពុងអាហារអើយរបត់ឈាមរបៀបមិនដកខ្យល់របៀបមិនបំលែងអាហាររបៀបមិនចេះរស់បានគេឆ្នៃធ្វើជាគ្រឿងម៉ាស៊ីនគ្រឿងអីឆ្នៃតាមមនុស្សឲ្យទាំងអស់អញ្ចឹងគេយកមនុស្សទៅសិក្សាស្រាវជ្រាវជន់អាណាក៏គេរៀបមនុស្សនឹងត្រូវម៉េចនឹងឲ្យកម្មដែលវារៀបមកហើយចេះអ្នកខ្លះទៀតគេថាអត់មានកំណើតដតីទៀតអត់មានជាតិថ្មីទេឆ្លាប់ទៅគ្មានទេបើយើងនិយាយថាគ្មានជាតិថ្មីក្រែងតែគ្មានថ្ងៃស្អែកចេះត្រង់ថាជាតិថ្មីយើងថាគ្មានយើងថាថ្ងៃស្អែកក៏មានដែរទៅមានថ្ងៃហ្នឹងត្រូវតែមានថ្ងៃស្អែកយើងអត់ប្រកែកទេពេលវេលាវាអ្នកកំណត់ហើយបើយើងគិតមើលថ្ងៃនេះមានម្សិលមិញមានអត់ម្សិលមិញមានហើយបើម្សិលមិញមានថ្ងៃម្សិលមួយថ្ងៃមានអត់មានហើយចុះស្អែកមានណាមានអើបើអញ្ចឹងអាទឹកនេះមានអាទឹកមុនមានដែរអត់ថាមានចុះអាទឹកក្រោយក៏មានដែរអាចចុះបើខែនេះមានខែមុនមានទេមានអាចចុះខែក្រោយមានទេមានអើអាចចុះឆ្នាំបើឆ្នាំនេះមានឆ្នាំមុនមានទេមានឆ្នាំក្រោយមានទេមានបើពីតូចដេញដេញទៅផុតពីខែទៅឆ្នាំផុតពីឆ្នាំទៅជាតិនឹងហើយហើយបើជាតិនឹងមានទេមានវាត្រូវតែមានជាតិមុនដែរហើយបើជាតិមុនមានវាត្រូវតែមានជាតិក្រោយហើយបើយើងថាគ្មានជាតិក្រោយទេក្រែងតែអត់មានឆ្នាំក្រោយដែរអីចេះញោមបើ100មាន200ក៏មាន300ក៏មានបើ10000មាន30000ក៏មាន40000ក៏មានអញ្ចឹង1លានមាន3លាន4លានក៏មានដែរហើយបើថាជា3 4លានគ្មានក៏3 400អត់មានដែរតែព្រោះរូបមន្តធម្មជាតិវាប្រព្រឹត្តទៅអញ្ចឹងនឹងហើយគេហៅថាកម្មអ្នកវិចាត់ចែងយើងធ្វើអំពើបែបណាត្រូវទៅទទួលបែបនោះខ្លះគេថាអត់មានជាតិថ្មីទេអញ្ចឹងមនុស្សដឹងជាតិមកកណោនោះអូមានខ្លះគេបកស្រាយជាសភៅបោះចាញ់ផ្សាយទៀតត្រិះស្ដីគេគឺចង់តែប្រឆាំងនឹងហ្មងបើតាមអាត្មាមើលគេថាមនុស្សដឹងជាតិនឹងវាតាមពិតអារម្មណ៍ម្ដាយទេអ្នកណាម្នាក់ស្លាប់ទៅម្ដាយមកជួយបន់សពនឹងទៅមើលឃើញព្រឹត្តិការណ៍នឹងទៅបញ្ជូនអារម្មណ៍ទៅឲ្យកូនក្នុងផ្ទៃបានកូនឡើងកូនកើតឡើងមកវាចេះនិយាយបានគេថាខ្ញុំស្លាប់ទៅអញ្ចេះគេដាក់មឈូសអញ្ចេះតែងទៅអញ្ចេះនឹងតាមពិតម្ដាយអ្នកទៅឃើញអាគេបកស្រាយនឹងសំរុំរបស់គេប៉ុន្តែអ្នកខ្លះទៀតឯណោះម្ដាយមិនបានទៅឃើញផងអើអាហ្នឹងកាន់តែច្រើនណាអាត្មាមានតកូនសិស្សអាត្មាក៏ដឹងជាតិប្អូនអាត្មាក៏ដឹងជាតិចុះកសែតទស្សនាបដីដឹងជាតិដែលកូននឹងជាតិមុននៅកំពង់ចាមជាតិនេះមកកើតនៅព្រៃវែងម្ដាយមិនដែលស្គាល់កំពង់ចាមផងមើលម្ដាយបញ្ជូនអារម្មណ៍តាមណាទៅនាំម្ដាយទៅដល់អាផ្ទះខ្លួនឯងជាតិមុនឆ្លោយត្រូវទាំងអស់របស់អីក៏ស្គាល់ឈ្មោះអីក៏ស្គាល់ជំនាញនឹងហ៎ហើយអ្នកខ្លះកើតនៅស្រុកនេះជាតិមុននៅស្រុកនោះដែលម្ដាយមិនបានទៅចូលរួមបន់ផងហើយមិនក៏គេដឹងដែរនោះនឹងបញ្ជូនអារម្មណ៍មកម៉េចអត់មានចម្លើយបើអញ្ចឹងគេខំលើកឡើងនឹងមកតែពីចង់បដិសេធមិនឲ្យយើងជឿនឹងឯងមកពីកំណត់គេនឹងអត់មានសធាគេបង្ហាញឲ្យយើងដឹងថាគេនឹងអត់មានសធាទេគេអត់ចេះទេហ៎មួយទៀតយើងចង់និយាយពីរឿងផលកម្មផលកម្មណានាលុបភ្លើងនៅក្នុងក្តៅអត់មានណាទទួលជំនួសទេបើយាយកហូបបាយម្ដែលតាកអ្នកតាខអ្នកឆ្អែតទេយាយនឹងហូបបាយយាយនឹងអ្នកឆ្អែតយើងអ្នកធ្វើយើងអ្នកទទួលនឹងឲ្យយើងជឿអញ្ចឹង
มนุษย์ยังรอไงเบอร์สั้นจะยังเหมือนเชื่อท่านโลกคางมกเปลคางมกเต้ยังเชื่อแต่ตั้งปัจจุบันกับบ้านเลยเกทาทเวลอ้อบ้านละอ้อเพื่อเกาะบ้านอ่ะเกาะอบประมาทในขนมรุงบอนเจกับแป๊กยิวกรุบเอาหนุ่มโตนจูนใบจูนตักจูนนมจุ่มในปลาต้มจุ่มในยางตักยิวจังเต้บ่ยังจูนดอกยิวไอจังเต้เกตตาเปลี่ยนอ้าวคนน่ะนานั่งไอ้ก็แจ้งมาแล้วคนน่ะนาเกย์ไอ้ก็แจ้งมาแล้วเมียนปูเมียนปงโบหล่อเกย์ตาตาสอบแบบสอบยางยังยงคะแนนเกย์ตาตาจังเคยจะเกย์ชั่วหล่อเอาไอ้พอลคลิมไอ้บะเย็นเพื่อมันตัวเต้ดันไวเกย์ขนมรุ่งนั่งอ่ะยกเป็นน้องตาไวเย่เย่มาตัวหัวเลยเมื่อบ่มเกย์เย่ตามเป็นภูมิเอ้ยบ่มเป็นลีเกย์มาจับรองตกโตคลิมไอ้จังบ้านในธนานาทเวนนองตะตัวเพลียมทเวล้อบ้านล้อเทเวอเกาะบ้านอะเกาะกลัวไงยืนเนี่ยลุกเพลิงยืนเนี่ยกระไดอ่อนไม่นานากระไดจะหนุนนี่เชื่อกรรมมวยยมนะตีปีวิปากระเสทีเชื่อในพ่อระบอกกรรมล้ออะเกาะซอขมายตกตกได้ยืนบ้านปัจจุบันคืออาใครพอได้ยืนเพื่อปีมลแปะก้อนหนึ่งเรื่องนี่ยมกระไรมือขนมโรงมนุษย์ประมาณเนี่ยนกอัดเมียนโดยเทียตอนต่อไอ้บ่มกอดโดยคณีจังสังคมไอ้ตื่นเมาปีไอ้ตื่นถ้าเมาปีกรรมนั่งไปจัดใจใบใจแม่นาทเวียงนาเตยตัวพอลยางนุ่งยืนสังอ้อคณีนั่งเปรียบโดยตัวหลักเขาสัมได้ขนมรุงไงจังตัวหลักเขาสัมได้ขนมรุงเกิดดังถาเนี่ยนี่ต่อเตยเตยสลับเนี่ยนี่เตยชี้เนี่ยนี่เตยจังไอ้บ่จังเตยกาณาเกิดดังชบาไอ้จังเตยอันนั้นยืนสังได้แต่ตามนั่งสู้โยมอดไอ้ตีอ่าไอ้ดอลเปย์นี่ยืงอดังคลุนบนก็ได้ก็เป็นดอลเปย์ตั้งนานนึกว่าไปเตยแต่จัดใจเตยชูเตยสลับเตยปลอดยืงรอไงนึกจังยืงมันดังแมนปันไตตั้งนานกรรมนึกแกดังบนอ้อยหายนึกว่าบานกิจีประพุทธเตยก็แกทับปองนึกมกับบานตราจีประพุทธนั่นนี่มกับบานกาเตยแจเตยจอมนึกเมาไปเปลี่ยนฉบับกรรมนึกบนโดยตราจะให้หนุนจังบานจีขนมลทิเปลี่ยนแกทับปรุงมาลิขัดแกจะเตยตกหนึ่งบาดใดแต่แกเบอร์บาดใดมันลูกตั้งอ้อโดยที่เนี่ยเตยเมาไปไอมาแต่ปีชีวะประวัติระบายเยอะมันเนี่ยมันเนี่ยนั่งเกิดแต่เซตุกในขนมบาดใดรวยตราจะเฮ้ยบ่ายจังกินมือแต่บาดใดนั่งดังอ่ะนั่งแมนปุตสนาเลยเกิดทานดังไงไอ้จังยืนจูบยืนปลอดยืนตุกมาปีบาปกรรมยืนเพื่อปีมดนะโยมจำแต่นั่งไอ้ชั่วบ้าเบอร์ดังแต่บาปกรรมปีมดเฮ้ยก้มเอาจอดประกันตะตีเพื่อคนบานโตเพื่อบนบานบาปเมียนเนี่ยคลาเตอร์บนเตอร์มาเวนจีมาโตจีลานครัวหน้าเตอร์หรือจอดประกันแต่มาปีบนนั่งอ่ะบ้านที่ไอ้นั่งกลัวธนาเนี่ยคลาสเตอร์ดาวตะบนนั่งแกบตะเมียนปัญญาคอยกองคอยมาโตตึ้งต่อคณีชลูคณีทำเมาไปตะบนนั่งบ้านที่เมียนตำนอไอ้จังเจ้าประกันนะเพื่อบ้านบ้านบาปเนี่ยคลาสเตอร์คอมมาช่วยเกตึ้งแกบตะดาลกิมันต้องคนเกมันดังคนเกเพื่อบาปตะเวงตึ้งอันนั้นตั้งขลุ่นไอ้ท่าเพื่อคนบ้านโตไอ้คอมเพื่อละอ้อบ้านอภรรกรตามปัดมันแมนเพื่อคนบ้านโตมันแมนเพื่อละอ้อบ้านอภรรกรเธอละอ้อเติร์ดตะบานละอ้อเธอบอลเติร์ดตะบานบอลปอนไตพอลมาประบอยยืนปีมลมาเต้ยอยู่อบมาต่อมันเนี่ยก่อนกุยสะดับทอสะดับสะดับมายุบตัวพลื้อครับแต่ก่อนเรียบเจงตำนาเติร์ดเปลี่ยนประพลื้อฟางฟางเจงตัวลบมกในทางการวอดตราตัดโดยวอดใส่ปลายืนจังอบมาจังอ่ะเวลาตะกินดันเจ้าลุยตัวเกี่ยปีโพมาอยู่ดันปัดยัดปัดยัดรุดมาดอนอาเจ้าไปเผยเปกิดันเจ็ดต้นบอกอับใบตรอบนั่งกระดอลเข้าใบตานั่งก็รถจะรุยขลวนได้เจ้านั่งไอเนี่ยดันเจ้ามาแล้วเคยตานั่งไหวสลับเตอร์มาตายจองปากไก่ยัยพอตางเคยหนึ่งมกับใบตรอบไหวก้อนสลับเตอร์ปีเขาซองลอนมอดไอ้โคลเมาไปสลับทอนั่งบานกี่ไหวสลับปะเบิกก้อนเตอร์เปียกตังไปเลยงี้จะเบิกขมิ้นสลับเต้เมาไปนั่งสลับทอนั่งไงไหนกิเจ้าประกันในเจ้งอ่ะนั่นแหละกิเจ้าประกันเจ้งเตอร์บานประกดตรงสันได้ปรับทำมันแมนโดยชนอเต้มันแมนอ่ะยุติทอเต้ปีเขาแต่งหลายยุติทอนะปีจีดมนกอดจีเนี่ยจำลองดอไอเก้เคยประปนเกสะอาดเคยเกเมียนตรอบสมบัติไวสำลับเกแต่ดาวโยตรอบสมบัติเกโยประปนเกอะไรกรรมนึงไปตามต้นบ้านจีไอเก้ไวกอดสลับไปจังอ่ะจังเต้สลับไปนั่งดอยตากรรมปีน้องปนแต่งเปิดบนได้กอดเธอนั่งกอดเธอแต่ตัวบ้านอดบัดบังเต้นี่ฉบับกรรมจังเองยมขะแดเนียงสามาปไตยบำราปองเฉมวยนังบริวารรอบรอยเนี่ยบำราโอ้ยบำราบำราปองตมนกบำรังแต่อัตมีนสตรายกี่มือหงีคือเนียงเมียก่อนตะยีเนียงเมียก่อนตะยีนังประวัติเนียงไปดามนังสะอาดดัดเกนะโยมสมบัติสมบัติเนียงนังโดนเปิ่มแปดพลื้อ
มนุษย์ยืนรอไงก่อนเคยละมอมละมอมแต่ตาถ้าเอาโกนเกศอาดนะโกนเกศละอ้อปั้นแต่เนียงเมียก่อนไปยืนนั่งเพลื่อยบล้างเปลี่ยนเปลี่ยนโดนปลอมแปลงจังนั่นละโกนนั่งเวสาเปย์ตื้อแต่ดังเกมอแต่ดังอาปกมันได้มันเอาเอาแต่หนุนี่มันฟอมเอาแต่หนุนู้มันฟอมแต่จังไห้นึกเคยทำเบี้ยมันฟอมนั่งโกนนั่งฟอกแต่ไทยเดตีมาแต่ดังมันเอาอีกต่อแต่ปัจจุบันไงมุ้ยตาเปลี่ยนนั่งตาด้าเคยปวดโอ้สามัญนี่สะอาดนะบบานโกนอันฟอมขี้เดาอ๋อแต่คอดในสามัญชกสั้นในแต่นั่งไงหย่อมเลือกโกนเอาอีกใบเตยที่หย่อมเลือกโกนเอาอีกแล้วเคยท่าแต่เลือกโกนเอาเคลียร์มาผัวโกนก้อนนี่เวลาใบดักเกย์ได้ประพุทธก็คงจำจังไอ้เนี่ยวงแต่ดอกปราบประพุทธในไอ้มาหายโกนมาดักกำรองกายหายมาหย่อมรอพระใดใหญ่โกนบานะต่อไปชุบแผลแต่นอมเคลียร์เมาแต่ยีแต่ตาแต่โกนกับมอมมาดอกรอประพุทธมันคืนไอ้ไอ้เท่าในจำแต่นั่งทะยอมมาเตยนะรอจอรอล้างเคยสนามเชิงฟองมวยฮะยายนั่งกอดเจตีประกาศกอดท่าเอวีมนุษย์นั่งมันแมนมนุษย์มาโยกโกนยืนเตี้ยมนุษย์ออกกันเลยตาสนามเชียงนั่งมนุษย์ออกกันเลยเฮ้ยตาหนังตาพี่ขมิ้นที่มาวีไอ้กบเตจมนุษย์ปลอระโดยกระเพื่อจังกระดาษจมในโดยวัดตาบ้าบ้าจังกรมตาเขาเอาแต่เอาแต่เยอะกรมตาเพย์ไอ้จังกระบุนตีกิเจตีช็อตตังมันจะนอนนองไม่ยมนะก่อนน้ำมือแหละขณะนั้นกิตังเหลี่ยมรอเคยฟองกงในกรมตามเชื่อมวยเขาไปทราบแต่โจตื้อมายืนเลือกโกนเอาไอ้สักน้องยืนเลือกโกนเอาไอ้ตะพุทธมันสดใสไอ้ฟองสมได้ทอยสดับสมได้ปีรูปเรียงกายระบอบมนุษย์ตัวใบชินละอ้อปะปั้นนาก็ด้อยโยมจะนำมือจ้อตะพุทธแต่งแต่เอายืนปิจารณาเนื้อสอบแพะกรรมท่านอาเรียกกรรมท่านกรรมท่านได้ยีตาสมาตินฟาลชีปิเตยยีตาตกยืนนั่งสมาตินฟาลเถิดแต่ปิจารณาจินได้โดยเมียนบุญยางโยมนะปดเพียนเอาแต่เตะนักดอลกลตะพุทธเมตานุสเตมินทอเมตาดอลสัตต์ต่างหลายปีโพสัตต์ต่างอ้อยิ่งยมต่างอ้อสัตต์ตลอดเพื่อบองโอนหนึ่งคืนในนามเมียนในใจคืนไปจิตมนโกนใจอยู่มวยคืนบองโอนอยู่มวยคืนได้ไอตีใบนี่เอายืนไปจารณาธาอาซอบแพะมนุษย์ยืนต้องเวียซอบตั้งไปจองซอกดอลบาทเชื่องนะโยมบริโภคโจตุสัตต์ละบอชงันละบอชงุยมาจำดอลเจนมาไว้ยี่ขอหนึ่งจุขนองมอดนั่งแฉมาเอาเกลเกมเอาพองไอเบียมเอาจะยูแฉมาหัดโคลนไอเมื่อตะดังอะโยมอ้อยละบอกลวนยืงโจลเตอร์สัตว์ตะกอปันอาจารย์มาวิ่งสัตว์อดละอ้อตังอ้อยืงแอลละบอกยืงอดมินละอ้อตะนาตีตังละไปจองสอกดอกบาดจึงสัตว์เชื่อละบอกมันละอ้อได้ประพุทธสำแดงแต่สันเตฮารีรูปเรียงกายโปเตซอยโรกันนัดแทงยืนสมบกในโรคปะทางคุมนางเชื่อละบอกปกพอยเดวินเตตีกันติดเตอร์วิจิงวิจรุ่นวิญญาตุบานตะเพลิงแช่แต่ประพันนางเองยีตาปีเนี้ยอังกฤษสัตว์ดับโจลเจ็ดสัตว์ทอบานหม่องสมรักดอลานาคีอาณาคีกีปลายทะเนียอดเมียนเตะสำหรับดอลานาคีหอยแลเนี่ยฟอมบองบัวสมองตั้งยีตั้งตาเลยนักเตะฮะบัวตั้งปีเนี่ยยีปีโกนกับมุมเกสตาบทอยจะมวยคือเกสสำหรับล้อนไออดสำหรับไอจงกับนมจีเปรียกคังกับมังมัดมาสบายอันทารุปอันยักร้องเกตสาวทานสะอาดกรุบคืนนี้สามัญนี่เลยมาพัตรุปอัดซอบรุปมันล้อคังจงกับนมหนึ่งเปรียอาบานสำหรับไอเจคังเปรียที่อับปกมาได้เคยถัดพอตึกบัวให้จังโยโกนตึกยาหนึ่งอับปกมีอาปกเมียเคยโกนนั่งไปสะอาดเปี้ยจะแต่ทวายสดัดเขยบานวอนคลาสดัดก็แต่ตัวโยกเตอร์เนียงนั่งบานแต่ในขนมแวงแต่ห้อยแต่อาได้แบบเคยเนียงสามาแบบไตนั่งตำนกบำร้องจมูกแบบปุ๊บจะแน่นหรือมั้งสอบปะจูลเกมาเจเปรียไทม์ตีจูลเกเจนะโยมปันนันเนี่ยได้เจเกประมาณเดี๋ยวสัตว์ตะลองไปโจลครัวไอ้บิงตี้เปิดกรรมยังเฟอร์เนาะเอาอีละบอกเกเบอร์เกย์ย้อเกย์ย้อยเอาละมดเอาขนาวเตะเกบเกย์ย้อเกย์ย้อเกย์ย้อแต่บัดเตะไอ้เบเกมันย้อเตะเดียบานแต่เนี่ยเอาไปนั่งแต่ธรรมาลางไปเล่นแต่โยมยังเบเกนมาลู่เบเกนคลาบเบื่อธรรมาย้อเตะบ่อธรรมาไอ้ตาธรรมามันย้อเตะเดียบ่อมาจากแต่หนึ่งไปอย่างได้อย่างนั้นมันเนี่ยเจเกย์จังได้เจเกย์ด่าตมีเกย์เฉินเบเกย์ย้อเตะไม่ได้ตะเกมันย้อมาออกลวนไอ้ไปอย่างต่างอ่ะไอ้เนียงนั่งมันเจกลวนไอ้ช่วยเกย์ช่วยเจดีหรอกดาวจะเคยเนียงสามาปะไตนั่งตะเพิงเรือเปรี้ยคังมองลุดดัดเสียเป็นเนียงในกระโปรงกระจมยมวยบริวารรอบร้อยเนี่ยลุกดักแช่ติดสลับแต่เนียงนั่งบาดเจ็บเกย์ชงอ่อนเกย์ทำไม่ก็เธอบอลบอลเหมือนช่วยเนาะเนียงนั่งแต่บำราเปรียรอง่ายไม่ก็เกย์ดักสลับแต่รู้ไอ้จังบอลนั่งเป็นแค่ช่วยไอ้ดิบ้านประพดสำแดงบำพลือเรื่องหายพอนั่งอ่ะเนียงเธอบอลนั่งเก็บปัจจุบันบอลแมนปันแต่เนียงแต่ไตรเกย์ดักแต่รู้นั่งเมาปีไอ้เมาปีจีดมุนน่ะเนาะนอบบริวารนั่งแต่งูตักไอ้ดอลเตอร์งูตักเตอร์งูพลางมาเว้นแต่ดอกสมเรียอังดอกเตอร์เวียเพลิดเกิดเมื่อไปเจอกับปุ๊ดกงในขนมสมเรียนั่งแทบจะเมื่อสกอล่ะไปเจอกับปุ๊ดอังนั่งนิมนต์โจวแวงยักยอดนะบ่ายจังหายแต่ไอ้ดอกเตอร์แต่ดังดอลปรีเชียมกับปรีเชียโยโต้ฮะบ่ายจัง
สมบัติพอตางในห้อยก็มอยดังฮะดดแต่มองปุ๊กสมัยแท้ดดประเจกพุทธนึงปนดดอะไรก็มันแช่ได้ในกำเพียแต่นั่งง่ายโยมบ้านจีเนียงใจกินดดแต่รู้นั่งใครได้ปันแต่เบอร์เนียงฟองพอดเต้ไปชาพอดอ่ำเปอร์ในเนียงละอเปอร์ประมาณนั้นนั่งเอาไอ้พอดเนียงบริบูรณ์บิงนี่ห้อยจีพอดระบกกำจังยืนรอละไงบ้านตกบ้านจูบบ้านพรอดยังใจเพียงอย่ารับด่าแต่นั่งวิสัตกรรมระบอยืนผีมนมาตีปันใต้เตียงอย่ารับด่านั่งมันแม่นเอายืนพระเดชพระดวงเตยตีเตยจับชี้ยืนเตยจับข้อมเลยกับพุทธไอ้จังเกตีท่าฟองมกบาลตราลือแต่จังแม่นฟองตุ่มเดชรงจำเอาตราหนะแต่มันชี้ยืนก็เอาตราได้ไงเจ้จังบานจิตขมิ้นขมังก็จังได้อาธมาโดยจิตทรมในเตียงจูนได้ตามมันเอหมองมาบัวหอยโยมเสียไปกี่จับดอกกูตึงระบองโฮเชียมอยละฮัดดอกต่อโฮเชียมหลงปะเวตานี้ในแต่นักดอกครูไปเชียร์เทศตามมันเอนั่งกำลังล้อโยมนะนักเคยจะสมานั้นดำตัดประกันขู่อุปเชียดองตัดประกันขู่อุปเชียอันอะไรเบื่ออันจอบกูนึงระบอกเรือรุ่นจังมกตัดอันนึงสลาไปบานอนาเก็บปังเรือครูหายลำบากเบตันีปนังบานประพดตรงสำแดงครับนังหายปอมมกลงเนนนังปีชีดมนเจ้าก้นเขมรแจ้แต่เลนจับสัตว์กระตุ้มร้อยขนาดกระตุ้ยดาวสมานดาวจะบ้าไงห้องเต้าสบายเศร้าไม่เจ้าแต่คอตะก้นกำเลนจังก้นเฮ้เถิดแต่เลนจังสบายเบื่อมาไอ้มันเอาดอกดอกมาไอ้เนี่ยหรือดาวจังเต้าแม้ว่าดาวไอ้ก้นเลนดาวสบายจังเต้าสลับเต้าเลียนรู้ออกกาอยู่นามาแต่หายดาวมาการชีมนุนนังเวียสราแต่บานบัวหายนั่งอากรรมนั่งเวตามต้อนเต้ากิจับดาวกู้แต่จังเวงเต้ายงใครไหนมนุยงมันทานเนี่ยเมียนมันทานเนี่ยกรอเตะไงนามวยกงแต่ดาวกรรมนั่งเวตามต้อนเนี่ยใส่ไทยโดยปตกะใส่ไทยนะโยมสลับเจ้าตรวจสมบัติอัดบานปลายกาก็เมียนได้เนี่ยคลาเมียนโยสะระบายระบายมันตอนปานสบายประมาณพ้องสลับเตวิ้งก็เมียนได้อาการสลับอาการร้องตกอาการลมบ้านนั่งหายได้แก่เอาชโมทาบิบะระบกรรมโกนทอมีสาวมวยชโมทาโกนาละโยมอ้อยก่อนแต่ก้าวล่างยีปีสะอาดโอ้ยสะอาดดักเก้พเนจรนั่งหล่อนะแต่เรียเชียเคินจังอ่ะอ้อจานะไงก้าวนั่งมาวิลล้อแนนาบานเคินโยมอ้อยอันยำต่างอ๋อยีนามกับยืมได้ละยำก็ได้มาเคยแต่มกโกนนั่งถอมมกมาเนี่ยดังแต่ยำต่างอ๋อไอ้เจ้าโกนนั่งไปสะอาดมาแล้วพเนจรโยไปทลาละอ๋อติดติดดัดหายแต่ไทยมาตัวทันได้หรอกดาลเมียนปะเตะโกมาหน้าละอ๋อปะนั่งได้แต่ไทยแต่มันดาลเมียนดีปองไอ้เมียนแต่สัตว์จมไหลมุ้ยในปรีหามาเปลี่ยนสัตว์ก่อนนานละนั่งเมียนพเนจรลาปะนั่งอ่ะปะดัดดอยจ้องดังอ๋อกิจจับสัตว์ก่อนนานละนั่งจะมาเมื่อโอ้พเนจรลาได้โกนอันแมนก็ดักชมัวโกนนั่งทาโกนาละไอ้โกนสดายทอมเมียสาวสดายละใบรูปโกนล้อตีล้อมาไปไอ้จีดบนกัดชัวชัวจะได้พ้องกัดกอสร้างกับปุ่นตะรูพ้องบานการจีดสดายให้รูปล้อเนาะล้อยล้อแซ่บจะเมียนปะปุ่นเมียนไอ้สาจังเต้ยมนั่นล่ะล้อไปจังเต้ทั้งไงมวยเนาะมาตายมีนั่งทอมบานเต้ใจจ้องขโมยไอ้นั่งอ่ะดำใบจ้องเมตรัยตามเพลสนายหาข้อกับไปนี้หายขโมยนั่งจีเนี่ยการทออามันพร้อมดาวแต่มันพร้อมมาได้มินนึงกับขมาเกไอ้จะใส่เฝ้าแต่หายลวงเกปนังไอ้เกมพร้อมไอ้ก็มาไอ้ขมาเกสำลับเจ้าแล้วเถื่อบาปก็เถื่อหลับไปท่าเถื่อหลับไปท่าเอาเตยกำจัดเตยในโจโตแดนในจังเตยมนะดาวแต่โกนังเตยกำจัดเตยในโจโตแดนเอาจังเตยคลายจีบริจตาท่าสดายทอมีสาวนึงเอาเกแควในโกนังอ่ะโยมาดาวแต่เกมาแควในอดมินนาเฮนเกแควในที่อดมินนาเฮนนี่เสียแต่เอาเมียเกอะไรนันนาเฮนแควในเอาเมียดาวจังเตอร์เสียแต่มีมนุษย์กุดมาเนี่ยน้องใส่กรุบโจมาแควแน่หยมแควมวยด่าเลือบบาดใดกระปงจะประกันประกันชื่อโรหอยแควมวยตีดโยพเนจรด่าเลือบบาดใดก็มานั่งพเนจรหล่อเตยงัดตั้งปียางเวตันี่เกย์บันดังเจงจานะก็หยมดาวส่งเตียนเกย์ตั้งปีเนี่ยประเดี๋ยวประพ้นนะหยมนะไอ้คนลมปะยางนั่งไอ้คนสบายก็ไม่ก็เตยเกย์ผมใบผมใบเกย์กำจายเจงผีแยงตอนขณะเกย์แควเนจรยางนั่งมาปีไอฉีดมนหยมมาเสียแต่เมฆนกเวียเพลียงดาวแต่เพียงสัตว์นั่งไปโจชิโร่ในครองรุงพนมไอ้นั่นคือเนี่ยบานสัตว์ดาวจะเคยสัตว์ประหารเชื่อมรอยสัตว์ในครองรุงพนมละอ่อนนะจูนดอมทมอรีปอดไอ้เจ็ดตังอ๋อนายไอ้ในครองรุงพนมมันอัตนารวยเต้ไอ้เจ้าคลายสัตว์นั่งใจรวยเตี้ยจับสัตว์ตั้งมรอยนั่งจับพเนจรไอ้ขบะตังอ๋อไอ้บริเวณเงินพเนจรเต้ฝังอ๋อจำนายฮานั่งเวียงอ๋อปะดาวให้ไปเบาใจรวยเต้มาไงโยมุยมาไงโยมุยโยมาไอ้กำปีระบอกเนียตอนปิงกาน้องอ๋ออาสัตว์ต้องไปดังตอนบ้านกี่แควในตังรวนั่งยงกันได้จังบ้านในทางวิบะระบอกกั้มคางหล่อก็เอาไอ้พ่อคางอ่ะก็เอาไอ้พ่อได้อาคางหล่อถ้วยกอดการม้อมีนรูปหล่อถ้วยกอดการม้อจิตสดาจอันนั้นคางวิบะหล่อไอ้ดอลคางอ่ะก็บ้านจิตสดาจะให้ตะกี้แควในยงกันได้จังมนุษย์ยืนนั่งไงนั่งไงยังมันแย่ไงข่อยการตกนั่งยงนะไงนั่งเศร้าสบายไงข่อยตะเพนก็มีนได้จังตุ๊กตาวิบะระบอกกั้มนั่งเหมือนน้อมมกม้อรวยสดาจ
ไอ้บ่ยิงใจก็บอกกบายเลยนั่งตีเตี๊ยเต้เนี่ยทมทมปะแอลปะพุทธจิครูยิงปะแอลโมกเลียนมีเรื่องปะกายก็เกิดมันพอตีบาตามนั่งได้โมกเลียนเรนเปลี่ยนเตยเจ้าปรามรวยไวแรงเตยจังในปันปันกรอบก่อเลยบ้านจังนั่งมาคุมเขนีบันบานจีโมกเลียนมาทวายคุมเลียบองเรนเปลี่ยนเรื่องบอบประการระบอนโลกไปไวปรามรวยจีดมาร้อยมาไปไอไปจีดมนเชื่อตามเปียโยยงปะพุทธโยมาได้เตยสำลับมันได้ยาปกจ่าจ่าให้เงินพเนจรปะปนน้อยมันประกอบได้ก็ลองทอดไปยูพได้ยาโยเตอร์สำลับพได้ยังทำมันโยเตคลายการตกลงบ่ายเตอร์แต่โยเตอร์สำลับดอไหลจังเตอร์ตกชิดโยเตอร์ตามปะปนบ่อเตอร์จะดอกระดาลพลอยเตอร์ก็ช่วยจีละใบดักทาแต่บ่ถ้าโยไม่เออติดสกปรกไม่นอกจังเตอร์โยนะดอกระดาลกระดาลพลอยก็ชุบไม่เออกันใส่โกยขยมติดขยมเป็นกระจกบ่ได้บ่เชื่อลีจะตัวเตอร์เตอร์เดี๋ยวมาวิ่งโดสำเร็จทัวร์สำเร็จเจ้าอันน่าโยเตอร์มาชุบแต่นั่งไวจะตัวละเตน้องไวมาไหนพิงไวอะปกไอ้เจ้าตาปกมาได้สไลด์ถ้าโกนอโกนไอ้ยรถเต้ก็เมาไอ้ต้องแต่โกนไอ้เมาเจ้าไวโกนไอ้เนี่ยปีปลัวเจ้ากับปงไวแม่ไวเอออาแม่จ้าเออจ้าสลับเต้ก็ไม่ได้เราจังอะลือแต่ปั่นนั้นส่งเวทล้วนแต่ละตัวละเตตกตึ้งแต่แม่ทักยมเดินเจ้าตัวบ้านอ้อยอ่ะเราต้องยืนแต่เตียงวิ่งยอมาได้ชื่อรามไรสลับเต้เนี่ยคลาสฉบับกับปีคลาสสลับตามปีงการน้องบอกเจ้ากับปนเปรย์บาเต้กรรมเปียแต่ปปันนั่งทะเลนรู้รองตกรอบเลียนแฟนชนะเมาแต่เฮ้ยมันตอนออกกรรมออกการเชี่ยมันโนเชียนหน้าก็เตยสลับเดตาไปไวได้โยกันได้รอฮอดอาเชียจองกรอยนั่งบานตราเนื้อตะกีไวตีดบานสำไรดอลาร์ฮอดเนื้อตะกีไวตีดมาไปกรรมเปียไอ้เบิ้งเยปีเมษาชนะปปุตยงนั่งก็ปองสำแดงปีบีบาระบอปองเนื้อเมือกน้องกัมปีอาปะเตียนเพจจัดปีจัดใบจัดบุญเมียนสำแดงปีบีบาระบอกรรมปีบีบาระบอปองอาตนาวปปกรรมอวัดเท่าเนี่ยสำแดงใจฟองเอาอ่ะนอนดองตึกมาคลาตึกตะเชิญละอ้อมาไปจีดมุ่นฟองจำโกคังโกเป็ดไวโกผงอัดตึกเอาลุยตึกนั่งตอละอ้อบ้านเอาโกผักบ้านอ่ะนอนกระดองตึกมาตึกคลาตะเชิญละอ้อยังไงนะการปีตามตอนไหนตาฟองมีนไปชวนทะเลไปโลหัดมาไปไอไปจีดมุ่นยังไงตามศพไงเกียร์ทาจึงกลางจึงกลางประจำภูมิได้ตามีนเนี่ยภูมิเดตีมอรอเรื่องขนมภูมินั่งฟองไวสำหรับเก๋ดอยจังกรรมเปียมาตามฟองรอจิตมาจิตนั่งการจิตเปรียหายนั่งตราจิตประพุทธหายนั่งนายดำเนินไปชวนทะเลโลหัดนั่งมาไปกรอมเกลียไวเกน้องเอาจิตกรอมเกลียระเบียบไม่คละอะไรครวนไอ้นายจะรองตกไหนฟองสันได้จังไหนตาไอ้ฟองมุนนั่งเรนเปียนเตยแจ๊กจกจะกงแจ๊กจกจะแก่ชื่อจังจะไอ้ได้มาไปไอ้อันนั้นชลัวต่อบองโฟนไอ้เรื่องกรอบสมบัติไวบองโฟนไอ้สำหรับไวชลัวต่อในโยกรอบสมบัติบ้านจิตกรรมเปียจังได้ยงกันนะฟองช่วยตกระเกระยาลุ่มบ้าดอยประมวยชั่นมาไปไอ้การแปลไปอาบานตราดังล้างโปลปีมันครูลอย่างงี้เต้ตราจิตประพุทธน่ะแม่ตรางี้งี้ได้นะคือทั่วตกระเกียร์ยากเกย์ต่อสู้ยูน่ะบานตราตอนนั้นประพุทธตราแม่น้อยจะทายยังได้กรรมปีแบบนั้นประมาทการเปลี่ยนแต่งตัวจะประปันนั้นบานเถื่อไอ้ฟองหนึ่งไอ้ตกระเกียร์ยาหลงบ้านนอนละประมวยชั่นยงกันได้ฟองสำแดงปีบอบประกรรมระบอบฟองก็เกิดจะทอดได้เอาจะจำนองยืนเมียนเกิดไอ้นาพอดโยมเนี่ยคลาสละงงเตยเจ๊เนี่ยเจ๊เตยจีละงงนะโยมจิตนึงหลังแจ้แม่นปานกมเดียเนี่ยละงงประหยัดจิตก้อยละงงไว้เนาะโดยจอละปานกะการมาเรียนไอ้มันแจ้มาปีมืองี้เกออางไอ้แจ้เนี่ยคลาเคยเกกอมเคยเกบักใบถือสำรับบักใบกอมตามเกการล้างกอมรอบรอยจิตมาปีกรรมปีต่างหากนึงหายวิบากระบอกกรรมวิบากระบอกกรรมไปยังเกิดไอ้แม่นแตนตื้อพุทธบรสัตมันอาจเกิดพอดยางหนังบ้านโลกสำแดงทายืนเมียนเสถียรมวยเทียธกรรมแม่สักตาเสถียรเชื่อทาวิบากระบอบกรรมเปิดได้ยื่นเถื่อนั่งเชี่ยมหายจักระบอบยื่นหายจิตกรรมมาสุดได้ตัดแต่งลายเมียนกรรมจิตพายพ้องเมียนกรรมจิตกำนัลเน่ศพพ่อแม่เมียนนกโกนเตาเตยอย่าเปรียมนั่งตะตูสัวป้องถ้าบอปป้องโดยจิมร้านจอมไม่ก็มันดูยื่นการล้างก็เป็นมันโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอเนี่ยคลาล้อเนี่ยคลากรอเนี่ยคลาละงงเนี่ยคลาแจเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนโรคบักใบกรมตามกิการล้างกรมรอบรอยจิตมาปีกรรมปีต่างหอนั่งหายวิบากระบอบกรรมวิบากระบอกกรรมไปยังเกิดไอแมนแตนตื้อพุทธบรสัตมันอาจเกิดพอดยางหนังบ้านโลกสำแดงทายืนเมียนเสถียรมวยเทียธกรรมแม่สักตาเสถียรเชื่อทาวิบากระบอกกรรมเปิดได้ยืนเถื่อนั่งเชื่อมหมายจักระบอกยืนหายจิตกรรมมาจัดได้ตัดแต่งลายเมียนกรรมจิตพายพ้องเมียนกรรมจิตกำนัลเน่โศกพ่อแม่เมียนนกโกนเตาเตยอย่าเปลี่ยนนั่งตะตูสัวป๋องถ้าบอปป๋องโดยจำร้านจอมไม่ก็มนุษย์ยืนการล้างก็เป็นมันโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอเนี่ยคลาลอเนี่ยคลาเกาะเนี่ยคลาละงงเนี่ยคลาแจเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนโรคแตกนึงเมาปีไอ้ป้องป้องตรงสำได้ตะกามเนี่ยตะกามเมียนเวะกามตียีตีกามโยนีกามปอนทูกามประเดสารนายังกามมังสัตติปิเตจิเตยะติจังให้นับปนัยตาตายะโดยเฉพาะจิตดำยังเต้ยงห
ถ้าสัตว์แต่งลายเมียนกรรมจะพายปงเมียนกรรมจะกำนัดเมียนกรรมจะมรดกเมียนกรรมจะตีระลึกประเทือกกรรมนาเฮาตัวละออกได้กรอกได้กรรมนั่งไว้หนึ่งเอาไอ้พอลตามหนึ่งไหนตกไปแม่มีนกตัดสนับอดบานนี่เอาบองสำแดงมาดองตีดเงี้ยติดกระได้ไอ้ปืนสตาร์มอกเงี้ยบองสนับอดยุลดอกจังบานบองท่าบ่าวจังตกไปแม่มีนกจำสนับจ่อเนี่ยน่าได้มืองีกีเนี่ยนึ่งกาดล้างมันบานตะโกนพงพูตีนึ่งบานกาดพงตะโกนสาวตีเนี่ยน่าเบียดเบียนกีเนี่ยนึ่งอดบานสอกตีกรรมเปียนึ่งอยืนเมียนตกหลุมบ่าแจ๊สเมียนจุ่มือพลอยกายพลอยจัดนึ่งหลุมบ่าละโฮดเนี่ยน่าลุยละบอกเกเนี่ยนึ่งไอ้โรเมียนบานไอ้เวเหมือนแจ๊กงตรอตีเวแจ๊สเพลิงแช่เจ้าลุยตะเล็กเวแจ๊สขาดเจ๊สจันเมาเกละโฮดมาจีบนึ่งดานบานจุ่มนั่งซอกเมียนไอ้ใจกินลุยบัดเพลิงแช่การติงโดนระบอกนี่จอมแต่ระบอกเขาจอมแต่ระบอกอ่อนเคยแต่จันเบาเกี่ยมาปีกามปีไอ้ทรมลุยเกี่ยปีมดเมาบานเขียนเมียนใส่ติงบัดก่อนสบายเชื่องบัดนั่งเอาประมาณกูร้อยเต้แต่บนไหนเนี่ยบัดมากูแต่บนไหนนอบัดมากูอาไทยจินมันทรมลุยเบาเกี่ยได้เช่ยงก็ได้นักเคยจังอ่ะอ๋อไอ้เนี่ยคลาตีได้อยู่ใครบานอยู่สายในก็ฉาบทรับเมียนโกนสะเทือกาทมในก็ฉาบทรับเมียนตรอบสมบัติมากระโกก็ในก็ฉาบทรับทำเมาไปไอ้นั่งไปกำเปียสำลับเกปีมนเมาได้ยงกันได้เออจนเนี่ยคลาบไปกเรียนปากแก่ท่านเนี่ยนั่งไอ้สะดับทอได้กรุบไปชีดมนเมาเนี่ยนั่งไอ้สะดับเปียเปลี่ยนปะได้กับปกมาได้ได้กรุบสะดับเกงยีแนนอมได้กรุบสะดับครูได้กรุบปีมนเมาเออจนเนี่ยนี่ไม่ก็การล้างก็เมาไปชีดมนนั่งเกสะดับทอไอ้มันจองสะดับเกสำได้ยอยสตับไอ้มันจองลือไอ้เพื่อมันลือไม่เออปัญโยนายน้องไอ้เพื่อมันลือมาไปโคลนไอ้ไปจองมันลือนั่งบางแกไอ้การว่าไปมันลือนั่งไปกอไปทลองทลองนั่งมาไปมันจองลือไอ้อากอนั่งยีปลอบเกสตับทอไอ้เพื่อไอ้ไอ้นั่งมันเอาเกสตับไปยีปลอบเกบานจิตกรรมไปด่าตัวหมดนั่งก็มาไปกายยีตีดในยงกันไหนวิโก้จังอ่ะเนี่ยนาพูดก็เหาะเกสำเร็จอดละอ้อทำมันมันละอ้อหมดมันละอ้อยีแต่ขอนแต่ลือด่าเมฆเราขอนไอ้ยีตะกิสอบแต่มองตอนเคยมกผ่องเนี่ยนาเดมันก็เหาะเกโยมขอนกระแฮมก็คือจองสตับได้เอาจนมันรวยก็จ้าไม่ลือแต่สำเร็จมามัดเนี่ยจีก้องก็จองชกได้จองสตับเมื่อก่อนยีทำไหมนี่ลือแต่สำเร็จเกสลันก็ไม่นั่งเนี่ยมันก็เหาะกี่เนี่ยนาเธอบาปปะปนเกโกนเกดักกาเมยมนะเนี่ยนังไอ้ครูนไอ้นังการมามันหล่อเด้การมาชีสัตว์แต่กี่ครีวรอบรอยจีดเอาแต่การมาจอมแต่กี่ครีวพอที่กี่ครีวมาเตี้ยการจีมนุษย์มามนุษย์มันจอมแหละกันนะใครก็เหมือนใครปลอกก็เหมือนปลอกแต่มองอาหากรรมนั่งยังหายเตยนั่งรอบรอยรอบเลียนจีดมาเตี้ยดอลการมาจีมนุษย์ห้อยน้องไปจอมตักกี่เธอบาปบาปปะปนแต่กี่เธอบาปบาปกงกี่เธอบาปครูนไอ้กี่เธอบาปหล่อพอบนะมาไปไอ้มาไปได้กาเมนังไอ้ยงก็ได้เหรอไอ้จังอ่ะพุทธบริษัทเนี่ยนาเอาเครื่องบริโภคดอลเกอเกอรู้เรียนเนี่ยนังไอ้เมียนกำลังนวดคลังเอ้ยบานตรอบสมบัติรอซีแต่ตัวเตียนแจ้แต่เมียนแจ้แต่บานสกสารสบายละโหดเนี่ยนาโบเชียประพุทธกรุบประพุทธเชิญเมียนเตจียบานการล้างเมียนยัวสะทมเนี่ยนาโบเชียประทอชราการล้างว่าเมียนปัญญาเนี่ยนาสมนุกบำรองจองพระดามโบเชียประซองการล้างว่าเมียนตรอบทนอย่างตายแต่โสดาปัตตมูชีมหาไดจูแทมโบเชียมหาปัญญาสร้างขบโบเชียมหาทนนางนู้ยงกันนั้นเมียนต่างอ้อเนี่ยนาเอาเครื่องปฏิบเครื่องบำพลื้นในไอ้การล้างประกายพเนจรล้ออายุห้าหกเจ็ดปีได้ใบเปลวแวนตาได้บัดจำพเนจรมาแต่โบได้พเนจรปีนึงประกายละอาธมาเคยเมียนปฏิบดังเรื่องแจได้โลกอาจารย์นกอดจ่าเยอะแต่แมนเป็นนั่นได้แปะแวนตาเลยโลกแต่เตชนะเล่นแวนตาโลกขมิงก็อดดอกได้ชันกับแวนตาไอ้เมื่อแต่เพยกับแวนตาเตกับแวนตาจะบรรลุเข้าอิปเนตเลยแต่อาจารย์จะเซชมัวมาจับบอลเอาเรื่องคนมาปันปันก่อไหนโลกแบบเนี้ยเพื่อนตัวจริงไม่ก็จะเซทมมาแล้วอาเคยในคนแวนตามันดอกไอ้บ่ายจะในคนอ่อนอิปเนตเลยแน่โยมอาธมานึกขึ้นเอียนครูนึกได้ยังดังในเมนเลยทำไมเนี่ยดอลตาอายุห้าหกร้อยก็แปะแวนตาไอ้เนี่ยแวนตามดอลเลยแต่เตะต่อปันปันก่อได้เอาไอ้มาแต่หมอจังบานในธนาณาเอาเครื่องปฏิบดอลเกนังไอ้บานจิตวิการดังมาในก็เป็นอ้อโยมนะนานาเอาสะเพือเอาบิดประดับประดาเรียนโซดเนี่ยนังไอ้สะโบอุปกรณ์เรียนโซดให้เมียนปัญญาฉลาดฉับแจ่มฉับจำเนี่ยนาเอาเครื่องเสียแปะดอลเนี่ยดอลตีการดังสะโบอลังกาเหมือนแจกควักตั้งปีคอตั้งปีอาวปีสายปีสบายปีสมปุตใส่กอกใส่ใดก็นับตาพลือเปรตสัตว์เปรตเรียกสมัยโปร่งระเลือกระลมรอระหยมดันเรียกสมัยสะอาดเมียนตังเครื่องหอมเครื่องประมงเปลี่ยนแปะมันคว้าโอ้ยปอสมบูรณ์สะอาดโดยประพุทธเตียนนับประเตียนเนรเนี่ยโดยประพุทธตรงสำได้แต่วัดประตูห้าวเตะบ้านประตูนานาเอาสมพุทธชิมัวท่าเอาปอโยมกระได้ปอสมบูรณ์ละอ่อนเรียงออกมาตอนไปยังอ่ะมาไปทรมเอาเครื่องสมเด็จบังแปะดอกเกอคว้าเตะเนี่ยนาเอาจึงหันบรรณบาตดอลเกเนี่ยนูไอ้การล้างมีนจึงหันบรรณบาตครบการล้างมอเจโฮบายโฮตะกิรุ่นมอการกลายมีนกลายบานรอตะตูเตียนแจ้ตะเบียนบานอ
นี่ยนาเอาที่ธนาธนาโจลกอสร้างละบองวัดโจลกอสร้างกดกอสร้างสลาหรือก็ติงกระเตียงติงขนอยพุยมงเชียมจอมเปรียบรบเนียงเวียงนอนบักนองวัดอดงี้การข้อกลายที่เมื่อเนี่ยมันบานปั๊มปูธนาธนาตะกาอดปูโยมอยอดเมียนเสียขลุ่นไอ้ที่มกตะกาขอมจึงรกไอ้ดูมันขอมจึงรกที่กระบายพนุกระบายจะแข็งนั่งมาพนุกยังฮะเกจองหาไงเนื้อหาไงที่เกจองขอมตามเชื่อเนื้อขอมตามเชื่อตั้งที่เธอพนุอ้อยกรอนนั่งมาเก็บเธอพนุอ้อยบอกมูจนหลับลือตั้งนาปูใจวระขลุ่นไอ้มันบานปั๊มบานขลุ่นไอ้การนอดแจ๊สเลียแปะเขาอ้าวเลยจีโก้กระบายกายชมานั่งอ๋อแจ๊สเลียแปะเขาอ้าวที่เกิดเรื่องกับนัดเนี่ยมันดำปูเลียแปะใจโป้มันดำปูเลียแปะเขาอ้าวไอ้เกิดทำกระตุยไอ้มวยตะบกโนนไอ้ยังไปอ๋อเมนเข่าเมนอ้าวเก็บบานกระตุยมวยก่อนกับบอดสมัยกับหลักกระเชี่ยก็แจ๊กกับมาได้โยมนะดำไปช่วยเบาะมูฮะไอ้นั่งมาพี่มันดำปูในใจวระไอ้มันดำปูบรรดาบาดเทียบไม้จำตาซอลไปเกยอาตอลไปเกยมาพี่ใบมกจะไปโจลเนี่ยไปช่างไงนะไอ้เบิ่มบานไอ้ช่างแล้วจะเอาไอ้ความอยู่ตะบัดอะมาพี่ไอ้อดเมียนกรรมมาสักครู่เนี่ยดอยตาเกยจะงอพี่ผัวไอ้เงาบานดำปูเครื่องไงดอยตาเซนาเซนานั่งจังไหนใบยังเงาบานเถื่อตกก็ยังการมาของพนุกจิบานยังการมากรอมแกรกรอมพนุไอ้จังไหนบานดอยปุกโกปุกกระใบไก่ชมานั่งไอ้คืนนี้อดเมียนเสียกิจกรรมมาสักที่หนึ่งแต่จะมวยเกย์ท่านยมเนี่ยนาบานเถื่อกินเลียนนาเพศเจ้าการลางหมอรมแมนเมียนนึกสกปรกเกินนั่งละอ้อมันเมียนโรคีอ่ะเปียกเบียดเบียนไอ้เจสักสบายส่วนละอ้อได้บีซาคายจังอ่ะนั่งอ่ะโยมโหยบ้านนามันบานบำปูกิเลนอ่ะเพศเจ้าขนามแปดเต้นนั่งไอ้เฮ้ยการลางสมองโรคีอ่ะเปียกเบียดเบียนนะดอยจังไตบานยังนักเคยทานเนี่ยนาบานบำปูธนาธนาเมียนเสียทงแต่ลมขโมยจังนั่งเจกามปีระบอมมนุษย์ได้มนุษย์เธออย่างนั้นนั่งใจแต่ตัวอย่างนู้นโยมไอ้เนี่ยนาดันละอ้อเนี่ยนาดันละก็เมาปิดลวนไอ้เธอแต่งอกองท่าพระพุทธศาสนาสำนักไอ้มนุษย์เชิดได้จำเปลี่ยนสำนักไอ้ออตี้เปี่ยนสำนักการปิกาฟังเบื้องมันฟังไอ้ออตมีนสำนักโดยสำนักยังไปการปิกาฟังเบื้องออตฟังมันมีนสำนักดอกงี้ไปต่อเลยยังฟังไอ้สำนักยังได้ยังได้จำสำนักไอ้นะออตี้เบื้องจองบานสำนักทั่วกลุ่มยังไอ้ยังจองบานเวียสนาแต่ฟ้าจะถ้าเออกินมีนเวียสนาละอ้อนะไอ้เจ้าเวียสนาคือไอ้เวียสนาคือกายประโยคนั่งใบใจประโยคไอ้เจ้กายประโยคเพื่อเพื่อดาวกายไปใจประโยคเพื่อดาววิจารไอ้บ่อยจังยืนเพื่อครัวนายแต่งอยีนากดคอมติงทอกดคอมสวัสดีพี่บันเนียดาวหมอดกดคอมสเปียดาวกายกดคอมเพื่อบอดดาวกายกดการลางหมอมีนเวียสนาล้อบานรูปชอมลมปอล้อใครได้ยินทำเวียสนาที่นี่ล้อนะแกแต่โกนกอดนอติดบานการหมอบานทัวจีเนียทมเรียนประลองจบหนักพวกกระทาอันนี้มีนเวียสนานะไว้บานลางยัวลางสักไอ้เจ้าเวียสนามาไปไอ้กายประโยคไอ้คอมเรียนไอ้คอมกระรุกตาปะปกมาได้ไปใจประโยคไอ้คอมติงไอ้คอมหัดกดลดบอมเปียตําใดกระรุกจ้ากระรุกต้มตังปีนปิโต้มาโยกระแดเราดอกตาปรูไปเรียนเกประลองจบลางหนักทมลางยัวสักนางไอ้เวียสนาไอ้จังเปียถ้าสำนางเปียถ้าเวียสนานานาเนี่ยเถื่อคลื่นยังเนี่ยเถื่อแต่ละแต่หนึ่งไอ้จังเชื่อพระพุทธศาสนาตีปังพระพุทธศาสนาคือตีปังคลื่นไอ้อัตตาให้อัตตนาเนี่ยเท้าคลื่นจะตีปังคลื่นไอ้หนึ่งไอ้กรรมเมตตากตาโยมไอ้อัตเมียนนานาเถื่อเอายืนตีมันเนี่ยมันเนี่ยเมียนกรรมจะบอกล้วนกรรมเมตตากตาตะที่เกี่ยวจังเต๋อบ้านอาธรรมเลือกอุติหอเจ้าได้ไปจนนอนเปรียเนียงตะเจียตานักแค่เมียนนบกิดเฟอร์บอนกิดเฟอร์สลาชอเตียนกิดเฟอร์พลังเฟอร์พลังหอยเฟอร์สลาชอเตียนประพนตังใบเนียงสะทอมเมียตะโจลเชเรจบานเฟอร์เฮาเชียงจมุยไอเกมันจองเอาโจลเพราะกิดทาติดเชื่อเฟอร์บอนจมุยใส่ใส่ยับบ้าเนี่ยง่ายเชื่อกิดจองเฟอร์แต่ปรอกเนียเกตังตามตะเนะตามตะเนะคลายนึงดอลไอจังเนียงนั่งเฟอร์ละใบบานเฟอร์เฮาเชียงเนียงมวยเตี้ยเนียงสนองเตี้ยนักถ้าเบอร์นี่เกบานเฮาเชียงเชิดเกิดกิการจูปใดเตี้ยอันบกปลายเจบอร์จังอันเฟอร์ไอเจโอ้อันเตจิตดงจิตพระในกบายนั่งดอลเกมาโจกเตกิจดงตั้งดงพระอันตราน่ะดอลตะเนียงตะจัตตราอายาประพนกิตังปีกิทเวปนจมวยปัญญาอันอัดบานไอบวบไปจิตปัญญาอันดำดำกาดำดำช่วยจิตมันลบเต๋อเอาจิตสลันกิโจจัดกิรมณีขนมจัดกิเต๋ออันอัดบานบนจุปัญได้เนียงตะเจตาตาอันบาดเถื่อมาอันเจียบปัญญาอันเจียบปกเมียทราบตรอบจมวยตะเคียบปัญญาอันเถื่อไออันคอมมาตายคือในสะอาดเจียงเกตปัญญาสลันอันเจียงเกตเถื่อบาดจำควาอะไรดิมังไงมังไงก็เลียบกระจอกเลียบแต่มาใส่เลียบแต่เครมโยมัยดอกตะเปลเกสลับอ้อตื้อกำมังสัตย์เตมีแพร่จะเตะตื้อเสียบแต่มาแค่เมียนนกกาจีบานประพนต่างใบแต่กาจีเตปฏิดาเฉมวยบานก็ยิ้มออกบัดเนียงมาเนี่ยตื่นนาเจ้าประพนดอกละบุญเสียบแต่สำลังเจ้าสำลังล้างโดยโลกอาจารย์ปัทธาบานเตียงบานตาเตะเปะเล็บเล็บไปไหนนะป่าสมัติได้จะฝันได้เคยเปะบานตาของตาเยอะฝันต้องสำลังเบิร์นมารอเขินโอ้เนียงนั่งมากาจิกกงยีดะมาดอดจับกงยีตั้งรั่วเตยตั้งหม่องโยตะดอดทานตัวตะดักไอเมอร์ประพนทั้งใบตีดะ
ตะพนทั้งใบกี่เคิ้งจะดึงโอ้เนียงไอ้เนียงเนียงไอ้มือแน่สักเนียงรวมลังโซโซสะอาดนะหนังไอ้กำปีเนียงคอมตะเลียบมาใส่เด้อบ้านที่ไปซอจังอ่ะคอมตะเลียบมาใส่บ้านซอจังยมนะฮะก็จะไปเรียบจองไอ้ซอไอ้กิตาอ้าเนียงไอ้หมดเนียงกระหอมสะอาดหมดกระหอมล้อเนี่ยหมดกระหอมล้อสะอาดหลังสรุปกระหอมละสะอาดไอ้เจ้าก็จะเรียบเครมอ่ะไอ้กิตาสายกระจอกอู้เนียงไอ้กระจอกเนียงสรุปสรุปเว้นเว้นล้อนะใครก็จะทายกระจอกนู้ไอ้จังกิจะมองเอาจังเนียงนั่งอ่อนจัดมั้งนักทำไอ้หยุดสัตว์ทุ่ยเกมการก็ดูเอาจังคังกันนะได้จังบานปานรวมทำไมเนียงจังมาการเกินนั่งได้อ่ะขจังไปจังขัดคอมสมาเตียนซัลย่อมาดักเอาในตกมนุษย์หนึ่งแผ่นดินหนึ่งเบงเตอร์เอาสมาเตียนซาเตอร์โยมอยสลับการสลับการประตอประตอเตอร์เนียงนั่งการจิกกอกตรีเบิกขมิ้นตรีงบมันตีเด็ดสับจัดออกออกสลับกับสับจัดได้เอาแต่แบบบานสลับเตอร์แบบพอดมาเชียร์จะได้เอาฉับพอดจิกกอกไอจังเตอร์ฟานนอทเวอร์แผลกลาจิตรีงบดัดวิ่งมาโดนเนียงนั่งจับของตีตรีเธอฝักแรกควักควักเนียงนั่งเขยิบรูปแรงจะเบงเตอร์โอ้ปานทันเนียงนั่งการซาบอร์ดสับแมนดอลตีมพอดกับบานจูปานเบงเตอร์โยมกันได้จังเบยืนมันคอมเคลื่อนยืนเตะออกมีนาหน้าจะอาจจะนัวได้โยมนะเดินมาบอลจังเบเกย์หอบบ่ายเบยืนมันหอบเกย์เตะออกจะอาจจะนัวเตะจังกองอังก็ได้กองอังก็ปุ้นกองอังก้นชวนการไม่เออสลับเตะการรูปแรกตอนตบสมบัติในก้นก้นเกมเธออ่อนเธอบอลเอาพังก็เบียนนะเบเกย์เธอบอลเอาบานตัวพังก็เบียนได้มาไปยัยมาไปก้นบานโจมาประกันพังนั่งก้นเกมบานโจมาตื้อพังนั่งแล้วอาจารย์หาวจะหาวลาวตั้งคือมือเมาทั้งไงสองไอ้ลูกเขาจะงานอะไรจังบานมาบานมาจะกลายจะเกลือแต่ประกันจะนู่นไอ้จังตั้งชวนการไม่เออรถบานพอไอ้จังสังคมไอ้ตื้อบานจะไปทำเมียนตบแต่ตัวเมียนการจอมเลื่องใช้ออกตื้อในหยงการที่ครูนในรัวระบอกกงนั่นก็ต้องยืนสลับเตะตาส่งซ้อสังคมก้นใจในคางคราวเบเกย์เธอบอลอาจารย์ฮาวนั่งเองกระเตงได้เจอชนางใบจำลุงกระบัดประตูกระจกกระปงอาเครื่องเมียเครื่องติดเครื่องประเครื่องควงเครื่องตกท่าได้เครื่องไอคอมรอซีจังไปสอกขมารอสอกสอกตกกำรองนั้นก่อนก่อนกิจใจคณีอ้อยกิธาตรอกี้กินเหมือนใจเยื่อมาดักตะลองเต้กิตกกำรองใจใจใจคณีหายไปชนนอในรอรูปรอใส่กูแต่กันอาในจ่าสลับเตยจีขมอยอาเศร้าเวตานี้มันเมียนแอนาเตยจมูกยืนเต้กิช่วยหายต่ำแต่ทางการวัดใส่ปลานั่งกระบายตัวประเทศนั่งกินเอาไปอ้อยยืนเตยแต่ไอเนี้ยบ่อดเมียนฟอลอดเมียนเตียนเปียได้ยุ่งยิ่งพี่น้องที่ยังมันคงเป็นคนเออเพราะนักบุญทางไหนก็ทางตลาดไฟบอมเล่นตลาดต่างตลาดไฟบอมรวยไรจะตักเท่าตัวยาจะแตกขนาดตะการนั่งจะตักเจกับฟันฝ่าใส่เลอใดบอมพอบอมเสียบะบีมีนตักพอจำเลยตาบะตังพอสังเตยแกทิดาในการล้างเถื่อนมีในไฟจะบ่อยนั่งในจำไม่น้องไม่เอารวยไรจะตีดโมกเรียนเตยเคยยังน้องก็ชงอนะสัวเตยบะบดเตยแกทิดาท่านแม่นั่งบีมีนนะถ้าบีมีนระบอมนั่นจะยาวบาปนั่นจะยาวบาปไอ้จังโลกมันจ้าให้แสบก็ได้ฉับเมาพ้อขยมบองนั่งไอ้ในโรงจำไอ้โมก็เรียนได้มันลงตอนสลับต้องมีเมียนมีเมียนพอจำได้เนาะก็โยเรื่องนึงมาตัวเปรี้ยบอกไปตองเราจำร้านมันดูยืนตอนสลับต้องมีเมียนพอจำแมนเด้คือบอลบอลในจำแมนเด้ตองก็ยีโมก็เรียนแต่เคยตอนหายจะบันมาตัวราคาคนถวยติดได้จังที่บ้านโมก็เรียนดังจะบ้านเท้ามันดูยืนจังอ่ะยีตาในเฟอร์บอลในนั้นก็ชวนกาเกี่ยวกับปงกอสร้างวิลากอสร้างเตียทมนุ่งชิดก้อยตะการเตียนงท้องดังน่ะชวนกาเตปดาริบิเมียนตกสลับตะการในน้องปั้นกมเพยเมียนปากลาดยีกาปัดเพยทิศอันเห็นโจกอสร้างเฉินในคลาดพอวิเมียนเตปดาเกมจำเอาแก่อันอายุใครเตบอลหนึ่งเขาเด็ดเฟอร์อายุแวงนั่นเนี่ยสลับไปทางออกบอลในตาโยมเมียนบอลน้องอายุใครเตโยมายดอลันนั่นยาวบาสเฟอร์บอลตั้งยีปีปะปนมกมันได้ริติอัดโจจัดไปดังใส่จะเทือบอลในเทือเลยกะคอมรอตรอมซ้อมตกเยอะแต่เทือแต่บอลก็ได้ได้จึงงานโลกรอไงได้จึงงานประซองปะปนนั่งเจ็บแต่เจ็บแต่มันเจ้าเจ็บนั่นแหละก็ได้เทือบอลเจ็บแต่ชโลคณีมันถ่ายคณีก็ได้นักท้ามายืนอ่อนในใส่คณีได้ใบคณีก็ใบต้นแรงคณีจากจากก็เกิดสมรู้วิญญาณขโมยบางคณีเบ่งเต้กำแรงคณีได้ตาเรื่องเทือบอลเทือเตียนไอก็สมรู้จากบ้านคณียอมมาเว้นเรื่องปะปนนั่งไอคอมเทอร์บอลตั้งในไอเนี่ยยืงมาแต่มันรู้บ้านอยู่ประมาณนี้นะยืงสลับเตยหนึ่งบอลกับนาเตยมันรู้เตยปลายเตยเดริชานมาการจิมมานุนก็ว่าตะโกนเท้าตีบอับอัตญารูปอักระบ่ายจังเบียนตะบอลเนี่ยยืงบ้านตกบ้านสบายแต่นั่งหายละมอมละมอมเตยตีบังพอสลับเตยขมิ้นยอไอเตยได้ไอจะมากับแป้นนั่งไออยู่เกล็ดเจ้าตีบปะปนน่ะเก่งดักน้อมจังก็เลยแต่มันตามเนี่ยโยมาไอประเดี๋ยนั่งก็ปะปนตามก็เทือดแต่ไอเสียแต่สลับเตยตะบ้านอ่ะประเดี๋ยวสลับเต้าตรุ่ยย่อตลาดนั่งมองมองไม่ตลาดแต่ทัวร์ทวายเปรี้ยให้แต่ยุ่งตรุ่ยย่อมาตรุ่ยย่อมาบ่ทัวร์ไอ้มันกาจะก็ทัวร์ออกรถได้บ่ก้มทัวร์บอลทัวร์ตีนไอ้อยู่ข้างไปยาวบัดเฟอร์ตี้ไอ้จังเต้าเสียบแต่เตียนนั่งลงมาบันบาดรอละไงย่อลงยามสลับแต่มาบันกลายนั่งอ่ะประเดี๋ยวเนื้อกี่ประบอลนายลงมาบันเนาะได้แต่ลงมาด้วยเชื่อไปเต็มมั้งในลูกชกมาชกมาบันเตียนนั่งแรงไอ้บันไอ้ขมิ้นไปหน้าแกตำลูกกำลังเตี้ยดิอัดมิ้นบอลมิ้นตีนไอ้เหลืองดาวบันดาวสมบายเกมบัดมาได้เกมได้
ดังเจ็บติดโลกติดดาวแต่เนียงเถื่อกรรมทนทนไปแต่รู้ดาวละสลากิทวายเปรียหอยโยมอาธนาสัมได้เงินมนตะปูอาสราในเลดในนังได้เมียนตัวในที่จะโยมมาบาลแล้วสำรับมือมนุษย์มนุษย์นำเถื่อบ้านกิโยตเอาโยมไปกัดก็ได้เยอะเสียแต่อาสราต้องมาปังหานี่มั้งชีสนาเราบอกได้เบสบอลในปีเนี้ยมันนี่มันรู้ไปเคยเสียทันได้เนียงผมเปิดไงที่ดาวเวนเนียงแต่รู้ไอ้นะเตรียมครัวนะเกปราปนังหอยมันกินรอบอลรอกระสอลอันมันชื่ออันมันเตยดำไปเสียชัดจะเป่าเสียเสียชิดดักขลุ่ยโผล่จะงอโจครองนั่งกับใบอาญะนั่งเงยมาโยอันบ้านไอ้ยมมาบ้าขอหน้าแผลปนั่งก็ปัดรูปเตวิงเตอร์ดาวไงทีผมเปิลกีมาโยไปตามยืนทอมาด้ากีมาเอาเคืองได้เวรมาดอกปัดรูปเตยืนสลับเตกีกิโยเตอร์ปนัดดาวตาเนียงนั่งไปทุบปืนนั่งอัดรอเป๊กกีเอาเนียงนั่งเคืองภายในตรอปนัดหายเย็นมันดูยืนตามมันมือมเคืองได้ปนเนียงนั่งเคืองในตรอเนี่ยปีเนี่ยนั่งมาดอกจับหายแยงเตียงหายคว้าลูกได้จับโยเนียงนั่งเมาหนึ่งเอาไปยืนจับโยมานั่งไปตามมือแต่โยแต่ปลังเนียงนั่งมาลุ้นได้คลับเงือกเปียนั่งดาวอย่างนั้นโยมนะเราแต่โยมาเกยจองตึงต่อลอยเนียงนั่งมันโยแต่เอาโยมาเรียกเพลี้ยไม่โยแต่ประธานพระใดเนาะพระใดเนี่ยตาประตังอ่ะเราประธานดังมกพระใดแต่ตะกะเลยเคยพระใดทวายกุมแต่มั้งบองเอาช่วยขยมพองบังกิโยขยมแต่เอาโยมาเรียกจะละเลยกิโยขยมแต่รู้อะไรเลยช่วยขยมพองมาพระใดกบีกบาร์โฮจัดได้เนียงโฮไฮยังมันอาช่วยเนียงบานเต้ยังทรอบจีบใดประปนหนึ่งคณีขยมดัดน้อมเนียงไอคอมเพื่อบนเพื่อตีนเนียงใบตะจีบกำติดบนขยมเนียงใบตะจีบชโลตอนหนึ่งขยมเราหอดดาวแต่เนียงแต่รูปกำติดสลาได้กิจวัยเปรียรู้ตีนมันแต่ปนนอฟีปอนเนียงบานจีบติดประดาซาผิดเข่าซองเนียงเพิ่มเปลือกกรรมทนนะเนียงแต่ตามยะทากรรมเนียงจ่อยมรียมมาบาก็ยมมาทวายยมรียมรีก็บ่แช่ขนมรุ่นโตแต่ลายหนึ่งเตยยมอตอนบานลางมาเตยยมคะแนนทำไมกับคนอยู่มวยคณีแม่ปนัสลับเตยกรรมใบใจคอคณีจังอ่ะไอจังบานลงมาได้ลงเยลงตาเมียนลงตาเพียงลงเยผีกอดดังกอดคอมเพื่อบอลตกไอ้ห้อยไอก่อนเคยยังก็ช่วยเจียคลาเพื่อบอลอยู่มวยนั่งตีดไอไปจูบจมมาปุกจูบจมมาได้อุปธรรมคณีขนมบอลนั่งตอนมาได้ไอปุกในรัวนั่งเจียการรอนะไอ้สำแดงจังแมนในตะบนปัจจัยบุญนั่งเว็บบานพอแต่จีบเขยจะโยมปัจจบอลนั่งก็ได้มนั่งประจอบพอเตะหน้าธนาจ้องยีเถื่องปัจจบอลนั่งจูนตีบปันแต่ดาราประพุทธสำแดงเวทเยติพอลกรรมระบอบมนุษย์จังเตยโตผะเมียเมียนนกเด็กกองเตาเตยเปรียมซัวมันนั่งจะเรียกคลาแต่มองชั่วบ่าชื่อในพอระบอบกรรมชื่อจังเตยเสียแต่ทวายกุมฟ้องดอลในประพุทธประทอประซ้อมกันเฝ้าดีไงน้องเมาแต่มาดองไอ้บ้านตะเทียมวยเทียตตากะตะโพธิตะเทียยังชื่อในกาตระดังระบอบประพุทธชื่อทำเมียนประพุทธนอมพลายโยมนะจะปีไงนังเตยยังตอนศาสนาประพุทธโยมก้มทวีปะให้ไอ้ซ้อดอลเปร้อยดอลเวลีให้ได้ยืนอายกระดับทอโยบานให้ไปยืนเทวีปะให้เกิดโลกาชีดเกิดมันตอนศาสนาประพุทธสลับปีแน่เตยเกิดโลกาลังเป็นพอศาสนาบัตเตยเมียนนาเทวบอลตีสเมียนโลกไอ้นามาเทวบอลตีสอ่ะแล้วตอนน้อยดอลเปร้อยดอลเวลียืนขยันเล็บดังครัวน้อยมันดังกระทลอกเตยนรกเตยปลายประมาณเลียนชนะมอยเมาเตยบ่ายจังเชื่อแต่เลยประพุทธไอ้ใบเชื่อเตยประพุทธตรงสำแดงท่าบานบอลขนมปัจจบอลนั่งก็เมียนได้มันจำตาอนาคตได้ปนเอาแต่บาปยังสบายเกมาสตาร์ทอตังขบไปตังจานเรือจังก็ไปจะนอนเปรี้ยแต่ไปกินนักเขยหาบ่ายจังอันก็เทวบอลในห้อยดอลละเทวบอลในห้อยย้อนโลกคณีสายบนลงมาบดนั่งไอ้อ้อมมาชันเปรี้ยโอปมาได้วัดไผ่ปลาจังอ่ะโลกเฉินย่อยอ้อเนี่ยคลาตักย่อมย่อมมาโรยย่อมมาโรยอ่องแต่ไผ่คลาตักย่อมย่อปีโรยอ่องยัยคลาตักย่อมย่อปีอ่องคลาตักย่อมย่อมอ่องมีนโลกอาจารย์มวยปากแก่กอดชิมัวด้วยอาจารย์วัดยังหน่อยอาจารย์แก่กอดชิมัวกอดกอดเนี่ยมองกอดกอดด่ากระดากกอดด่ากระดายัยนี่ปีอ่องยัยนี่มองยัยนู่มองเสียไปจังเต้เสียแต่ชุดเนี่ยมันเนี่ยนกครอเชียงเกย์ประจำภูมิดาวมันนั่นแล้วก็สัญญาคันแน่เนี่ยเอ้ยแกหายแต่ตุกตะนายนึกระบายตะครอเชียงเกย์มาภูมินึกดังครัวเนี่ยไปเชียงมณฑลมันเฟื่องบอลเมาส์นักกรรมมีปลอจังอ่ะไอ้ไปเชียงนึกนายเทวีปะให้จังเตี้ยนายในครอประมาณเชียงเตี้ยฮะไอ้นกเนี่ยเคลื่อนเปลือกอาเหม็นเชียงนึงอันเวลาหามดบานนั่งมาไปเชียงมณฑลกบาบอลนะบ่ายจังให้ไปเชียงนึงครอปนนั่งให้เบิ่มบานเฟื่องบอลที่จิตข่อยครอเลยนึกเตี้ยนะอันโอ้เถื่อดักย่อมย่อชมุลลูกมองย่อไอ้เจ้าชมุสไอ้ยอลงเกมองไงตาเธอบอลประพลนั่งก็ท่าอาแมนไอ้นะยึงบานเธอบอลนะบานจิตนึงอ่ะพอบนะคอมรอชิ้นนี้ชิ้นนี้เตะมือมยอลบายบานตะขบานหลังนี้บายจังให้บะจิตนึงยึงบานเธอได้จิตก่อยในตะขยมเกมาโยเซียจังนะไอ้นะเออไตรตอนะจังแล้วเจ้าชมุสโลกเรียยึงบานจังงานในเธอไปยึงขมิ้นกอบังต่อไปเธอมาตะจูตะไทยแต่ไทยยอลงปีรอยอ้อมไตรกากรรมก็บกก็ไตรกาโรอได้ไม่เธอจังงานโลกแตกมาเตยอาปไดนั่งกึศตะปีปูอ้อนั่งดองตักอาปปุ่นนั่งกึศตะปีเรนก็เถื่อกาไงนั่งจมไหลคอเกเถื่อใดก็ได้เป็นเจ็ดอารมณ์นั่งกระไซอันบานโลกมองไซอันบานเถื่อบ่นนั่งไปสบายเถื่อมันคลายฮอตก็แต่ไทยปีเนี่ยได้ผลแจกแก่คะแนนมึงไอ้เมื่อเนี่ยปีเนี่ยนั่งเถื่อกาไงนั่งก็จมไหลคอเกไหมดอลล์เถื่อจบเต้ยตัวทำไม่จนไอ้ใจอ้อคลางแม่ไงนั่งอ่ะปรังไหมถ้าบานจะขยมปรังนั่งขยมเสียคลาผมได้บานเถื่อบ่นเกเรบานมาดองนั่งคอไม่นานได้ยังมองจังเกอเอาเตียนปีจมไหลยังมองในหาในคลายชัวร์นะ
อันนี้ทลายได้ขยมเชียร์ทลางไงยมโจรบนยมวยนายได้ปะพุนน้องก็แกเอาปีจมนายอยากได้ก็ปีจมนายบานเอาแต่มองยมหมดได้จมนั่งบนเอาแต่พลื้อเอาไปชาปรักอังบานเพื่อบนเดี๋ยวแต่ตอนเราได้คอลัวแต่ตอนเราลัวแต่หยาล้างจองพลื้อคอแต่มองดักไรนี่ไอ้พลื้อโอ้เราตรอปลายมั้งยมเรียบจมดำไปแต่พอตรอปลายอ่ะไปได้จะดำไปผลิตได้ใช้เชื่อมตะกุนเนาะแขวพุ่มอ่ะแต่ดำไปให้โดยทางยังไงแต่ชี้จังไอ้ยมนะแต่ได้ชี้ไปให้น้องวิเศษตาเนี่ยในซาเกี่ยวกับปงตัดดอกไตรกี่เดือนครองบังเนาะแต่ประกอบใครเนี่ยก็ดำไปพนักเชียงประกันสบายจังสักไอ้เด็กก็หลบมือชุดสบายจัดไอ้น้องก็เชียงเนาะนายอามากรอไปเศร้าสบายไม่เคยน้องฮะแบบปลายน่ะสโลปกินโลกอะไรเลยฉันอะไรเลยคือยมนักบานเธอบังไงนังอ่ะบู้โลกไอ้นามาฉันสโลปลายสดจังเลยมันไงมันไงดาวไทยคะแนนเต้จำคะแนนเอาคลาอาตรายงอบงอบกันเนาะตั้งกุยดาวไอ้เกน่ะนี่ตำนานไทยปะเนี่ยนี่ตำนานไทยปะเนี่ยดาวจอบไอ้กิธาอานอกยมกอบไตรปนเนาะงอบงอบตรับบูนหนึ่งขันโยตยอได้โยตถวยยังฮันโลก็เตะเราบ้านไตรก็บ้านปลายก็บ้านเจพีอ๋อเตะเตี้ยหรือมั่งโยมาดาวละทเวอจังเปียงเอาเวกดาวเชลดาวละปานปานกุยมซอกนึกคืนแต่มนุษย์เชียร์พลานะจ้องมาช่วยเมนิไซปูบานจ้องมาดอลแพร่กลาเธอเนี่ยกระจามวยน้อยโยมเนี่ยสำคัญมวยยี่ปีจ้ามาจ้ากรอมากรออัตรีอัตราอัตรีอัตราดาวมองมาสเปียก่อนนั้นโลกอ้อยขยมกรอกสอดนั่นโลกช่วยขยมพร้อมฮะช่วยเรื่องไซโลกอ้อยขยมสมมาสีชโนนี่สีชโนนละไม่เบิกขยมนั่งไปกรอได้ดังขยมช่วยขยมพร้อมขยมเมียนการเงียขยมเทือขยมสีชโนนขยมนั่งไปสีชโนนเกได้นั่งโอ้ยอันนั้นเป็นไปตาช่วยขยมพร้อมแต่ช่วยไม่เบิกกรอโดยแต่ขณีนั่งบานมาไงความมาไงนั่งเออโลกอันนั้นเป็นไปตาขยมพร้อมเพราะแจ้งเธอใส่ได้นั่งขยมมาแจ้งเธอไอ้พร้อมแจ้งแต่ดำแมงคล้อแจ้งแต่ดำแมงคล้อเจ้าคล้อมาเปรย์โยประมาณคล้อเธอไอ้ขยมคล้อเธอจึงหันโลกอะไรนั่งอ๋อเบื่อจังขยมช่วยคล้ออันนี้ยังช่วยทะเลาะแบบบัดยอชิ้นนู้นเลยสิมสมใจบอลท้องบ้านเนี่ยไอ้แม่เบี้ยไม่เอาจีทะเลาะกันมั้ยอ๋อเอาจีทะเลาะทะเลาะซะนั่นแต่เนี่ยกรอโดยจากนี้ยังหนึ่งอ่านหนูครัวคนนี้จังต่อยบ้านบอลต้องงอให้กับมอจีก่อยเบี้ยกรอต้องงอคนนี้จังตีดแม่โยแม่เมตตาดอกคนนี้จังตีดเอาทะเลาะไอ้นั่นก็โจ้แต่ทะเลาะไปตามปัจจุบันคลายคลายนี่โยโจ้แต่ทะเลาะดันจ่าได้แต่ติดยอลุกมาติดยอลุกมาตักยังเนี่ยทะเลาะไอ้นั่งบังตะยอลุกสบายนะดาวประดาวรถประดาวเงี้ยมาเงี้ยมาเงี้ยมาเงี้ยแต่ตอนเนี่ยการไปชี้เกี่ยวกับปงกระชังได้กลางเชียงใจลุกอ่ะแต่ตอนแกนั่นนั่นนั่นมามามาขย่มมายอลุกไอ้นั่นลุกขย่มมั้งขย่มมาอ่องนะไอ้น้องตำลังคนนี้ดักตำลังเอาคนนี้ไปโตสลายแต่เฮ้ยพลัดเอาชั้นเอาไปยอลิ้นมันได้เอาไปยอลิ้นเนี่ยเอาไหนไปโตขย่มพ้องไอ้เนี่ยกับปงกระสบายสาวต้นจะกงนะโยมออกกูตึงได้ปลุกดูโยมานี่ได้ยังมั้งเนี่ยเอาเนี่ยมาสั่งมันยีคนี่เอาแต่ลังทายโลกขยมมองขยมคอมเทือกาตังประเดยตังประปนนะสบายใจอ่อนังบานเทือปนมาดองอะไรนายเทือขยมบีเนียเสียท้ายนายเทือขยมขาดบ้องเลยเอ้ยจังยมมันเนื้อใดแกตันเนี่ยการปะจีบอเกมองปันแมนเนี่ยการปะจีดอกเยอะเงี้ยยมน่ะมาจะเปรียบเทียบไปแบบแมนอาจารย์ดอกเยอะไงจ่าดอกเกน้องก็คือท่าเนี่ยไอ้เนี่ยนายก้มคังหนึ่งขยมหน้าสำหลังเอาขยมบานปนพองนายก้มคังหนึ่งขยมไปขยมมาไปโตขยมไปเมียนเจตนาจะขยมเพลย์ปันไหนเจ๊ยังเมียนเวียดนามเมียนพลอยมุ้ยเดินไอ้เมียนไอ้ไซกงอ่ะบ้านป๋องอ่ะตอนตะตัวนาฟ้องนั่งป๋องเนยวอดนั่งลือแต่ปันนั่งเล็บชอล้างบอกได้หอยขนองนั่งคอยทุบรถปุ้งตะมองวอดยายปีมกกรนะก็ไงแน่สัตว์ตันในมือนั่งมันไตรเตรียบในจำมกกรต้องไม่กระปองผอมบางเสียก็เกจำในมนต์บองเตวียงคลาจำในมนต์เตวิมีนขลุ่นคลาจำในมนต์เตเปียป๋องมันผอมเฉงกวาดนั่งรถตะล้อคำคออาม้าเจ๊เจ๊เจ๊เองโจรุกตะขนมกีก้อนนั่นนั่นนั่นตื่นนะน้องตื่นตื่นคำคออาม้าพวกรุกตะนะตื่นเฮ้ยแสงขยมรุกรุกรุกตะล้อหมอดทวีก้อนสองตึกสักดาทวีฟองไอ้ฟองมาสลบในขมิ้นนาครอจริงขยมเต้เมียนแต่ขยมเต้ครอดักเก้ฟองไอ้อันครัวดาวขยมฟองมาฟองเสียตะฟองปากทวีหอยบาดมาหอยกอดนั่งการปั๊บโอ้ยโยมมาโดยบาดดมเมียดมไปกับปันขนมยังบิดเตะออรุ่มเพิ่มนะบาดน้อยบาดในอันฝนังบาดแมนผู้สบายนะโยมรุมเพิ่มปลือครัวเราแต่พอดอจังมาเย็บปีโป้มันใจทมๆกีตาเมื่อไงแน่แน่สำลันเอามาคณีมาคณีเอามาเลยกับปนักเฮ้ยเอาสิเฮ้ยมวยตาเอามาคณีมาคณีเอามาปอนกับปนักถ้าเอาสิมวยตาเฮ้ยเอามาคณีมาคณีเอามาเมื่อกับปนักลูกก็ขยมโยนเลยลูกมาปอนมาเมื่อมาใจเอาเต้ยชิดก้อยขยมขยมเกียดได้จังขยมมันเนี่ยถือบอลมาดองถือการมองอัดไออัดยอดจ่อดาวเต้ยสลายจ่อฮะไม่ตึงบ่อวีดิเตะวีมือมันโยนเลยไปขมิ้นไอประมาณนี่อันนั้นเปรียบเทียบเลยต่อขมายังย่างเฉินประพุ่มบอลตักไทยดิจำตะบองตะชันตะตัวอย่างนั้นเตะวิ่งจำมุนบอลมาแวงตะบานนะก่อนเตะตะดาววิ่งเอาเยอะน้อมตะดอกเตะยีบเตะก้อนน้องเตี้ยนานาโจตะตะมันเอาต้นจ้ามนะโยมเตะก้อนดอกละเป็ดประพุ่มยิงตะใดแต่นั่งไปคงตะขอมเตะนั่งดอกจึงตะโซแวงติดลางมาเลือดมินเตอร์ฟองต่อเกี่ยแกะตะเตะด้วยทรายไอฟองชันจังเตอร์แต่ตัวจังหันจบยีได้มันก้อนตัวจังหันเนี่ยแม่จังเตอร์ฟานในน้ำดังจะทะเลาะได้ไอ้ที่โยมดักสักบีเจงตะบ้องไปเจ้าสักเครื่องสักขนมสลอไอ้ยังดังตะปันดาใส่คลาดอลตะเปสได้ตะโลกเมื่อจำเนี่ยสได้หนึ่งบริบ่ามาไอ้จำตะโยปองมาชันหงแวงไปเนาะ
ดอลละพันบาชนังตะลอพ่นอักคลั่นชนังตะลอนงกระเจียทายทายตะดอลสไลด์สไลด์แกะตะหมดเปียกเปียกเด้อพ่องโยมเฮ้ยไอ้ยี่มันได้กระเจียตะลอไอ้กูไปชงันมาเลยก่อนทุ่มคลั่นทุ่มถอมบ้านตั้งอามาตั้งสไลด์แกะตะหมดเปียกเปียกตะลอที่กูเอาจามิงกูถอมบ้านไม่ช่วยมาเลยเฮ้ยมันเตะถอมนั่งเตะเท่าตะหมดต้องเตะเวียงไปเตะเวียงเตะดอลละชันโดยสไลด์จูนตะนาวปองเตะกอดเพื่อบอลเชียดนังบานพอลกอดเลี้ยงโยมนะอำนาจจะรัดตันเตยเอากอดบานจีเมียจีเป็ดตะการะเละเลียงปลายมาเลยตะบอลเบืองกอดเชี่ยมนาอำนาจจะบอกกอดแต่กอดเมียนปีเชียดมนเมาปันแต่กอดเมียนมาบานจีกรอนังมาปีกามปีไอจังเตยได้ไรกอดเพื่อบอลนังบอลช่วยตอนหอนนะเสียตะเมียเสียมาเสียหุยเฮือตะบอลเสียมาโดนทางแขวกอดรุดบึ้งตะดอลดอลเวียงตะปนตะไดโกนเชนมาเมื่อเคยเมียไอจังตะตูสระเห็นโยติดเนี่ยมาตรองตรองปนังเคยเมียเสียงแจกเราเห็นโยติดตะทวายกรมสไลด์ปองอ้อยมันนั่งเมียมาไปน่าทะเลปลายปลายเสียขยมดอกจังตะสไลด์ชาหน้าทะเลหัวเสียกาวยมอเวียงมาอาหน้าได้และเติมเสียนายนายยอดก้อนยอดได้จำนายหนึ่งเสียก้อนนั้นอาประมาณได้กระดอนเวียงถึงอ้อได้ชาก้อนนั้นหมอกตรองแม่นหายนี่เมินเหมือนไตรมาประจุมจะปีไงนั่งเติมนายทัวจะใส่ไทยจ่อปะก้อนเมียไปเอาทัวจะใส่ไทยให้เล่นแต่นายก้อนต้มกระจ่างนองเติมนายมันนายได้จะใส่จ่างกีฬาไปนายมาปะก้อนได้ถึงเอาที่เพื่อเสียนั่งกันนั่งเติมบานเมียบานไปก่อสร้างวิมีนนายแต่นั่งโยมไม่เสียแต่เชียงนั่งกีกับก้อกับก้อเจนปันปันเปียงมาเตียนกีบาดเปียงมือสัตว์ตะเมียสัตว์ตะไปเตี้ยนะโยมาทวายใจต่อง้อยกับกับได้เคยสัตว์ตะเมียไปกอบในนั้งอาตะไลสัตว์ไทยเช่นมนุษย์บาดราชันน้องจำนายนายเนาะนายตัวโยจ่อคมครองระบองน้องจ่อจะปีไงน้องเตมีนบานระบายครอแต่มองโยมระบายครอไม่ไปจะบอลโยมกันนะเธอบอลเมียนจำได้ตาอาธมาเมียนกีตาสาวเฉินกีทักโยมกันน้ำใส่เจ้าเลยเด็กคนมกระบอลเนี่ยนำไปเนี่ยโยมเนี่ยเราที่จะกายทมทมเตี้ยแล้วก็ตรับขยมกันน้าเอาจะเตยเพื่อบอลตอกกำนัดมาวิ่งมกระบอกกันน้าดังกระชับชับชับมอหรือมองจุนการรบปอนดูลาปลื้มปลื้มจังหนักขยมกันน้าเชื่อชาวบ้านนะโจชนามชุมบันได้ไปนำเชื่อมเยอะขยมเด็กเฟ้ยตอกกำนัดขยมได้เจ้าเลยปีโพจากขยมเตยเพื่อมาวิ่งยิ้มมันได้ก็วิ่งดังตะลางชับชับมาเมื่อโยมเมื่อปัจจุบันวินัยกะกอบปนังอ่ะในตะเกียงเชื่อมไม่ติดไอ้จังบานไงนั่งโยมเฟ้ยโยมน่าจะตัวบอลปัจจัยบุญแต่บอลเยอะฮะลูกตาเพียงลูกยีพีไอ้พร้อมแจงบองโกนปปการไรจนโกนจางไทยสันดานเตียงเรียนต่างอ่ะปนกรรมโตจัดเอลือโลกเตสะเธอเพลียมบานเพลียมไปเจ้าอันเธอไม่ก็เวียนบานเพลียมอันนั้นดังไอ้เฮาต้องจะเปียกกรรมเกวีมลวิเชิญซองไอ้เกอต้องหุ่ยเพลียมบานเยอะง่ะไอ้ยังมาไปยังตอนซองกับนอกกรรมอ้อต้องอ้อต้องบานเยอะง่ะโยมนะจังปปการไรจนขมายมลขมายกรวยมาเรยจนมาปอนตำรวจแต่บักใบใจทานเต้ผมเปิดสันดานเต้ผมใบสันดานแล้วตัวพอลบอลในต่างอ่ะคนี่ไอ้บ้านตัวละสายสมบัติตัดหุ่ยอ้อยปอใจดาวโกนเจ้าเยตาโปรใสในคางคราวอย่างนี้เอาซองไอ้จำรานการสมบัติกรุปการมีปัญญารอรอจิตโกนเจ้าเจตโรซีมีเราบานไตกระเล็ดบานจานตังอาไปจิรุโกกับใบจำไรเซมอนเตียเลียโอกระโนดสเปอร์สปานลานโมโต้สโคลังเวตาซาวาโซยสกีกาเมริลุตซีปัตนาไว้เอาไว้ก็สำไรสับตังตาบานด้วยบำนองรอซีจำนวนโจยจำนันโจอัดเมียนเจนจะเรียงรอทั้งไงลู่บานทลายเต็นมอยบานเท้าการลังยืนสังขารทมอจ่าตั้งปีป้าจะบอลเรียงเรียบสลับจีบนานาก็มอยเบิร์กกำนาเตินรุตเตอร์แปดเดรชานาโซรากาใหญ่ซ้อการจีบนานาเมียนโกนสัตโกนลอจูบนังเปรียปเตียเตนังทอจูบเตนยาลอจูบแต่ซอบบารอกมอยขบักมอยขบันกมอยขบังกมอยฉลองกมอยโก้แตงเนี่ยจึงจะแข็งแตงเนี่ยจองเฟยเนี่ยรถตกเนี่ยบอมราพิวช่วยจัดช่วยใจลีไซน์เลือกตกเลือกดักก็โดยคะแนนเนี่ยได้มาโจตั้งแต่ปีใบมวยใบตันได้มวยกลัวสลามาจำนัดมาลูมาตะลักตึกมาตะลาตึกเสียบัดเฮาก็ได้ในทีนี้ก็ได้ก็สมัยบานพอบอลในต่างออกคณีเนี่ยมันบานมาโจรวมตีขอนาเตรกอ้อเนี่ยเสียก็สมัยบานบอลต่างออกคณีได้บ่ายจังโยมยึดปัตนายามนักสับซิวขนองจัดแดดมามบานดักน้องอ้อยสมรักเรียงเรียงกลวงกับใบอาคารได้กาทลาทลายสันได้ทอเตสนาไงเนี่ยก็ตอนน้ำมอมแต่จบเอวังខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា